นความกรุณาปราณี จะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสุราลัยสู่แดนดิน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีหมู่เฮาเจ้าข้าตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋าขึ้นมาแล้วก็มางมงมซวามซวามหาโทรศัพท์เครื่องฮับเป๋นวิทยุก็ดี มาเปิดฟังรายก๋านสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นค่อนคืน ตี้เปิ้นหลับเปิ้นนอนเป๋นเวลาพักผ่อนสายต๋า ยามหมอก 2-3 โมง 4 โมงนี่มันหลับโมนน่ะ มันเย็นน่ะ ฝนตกใหม่ๆ นี่นะ แต่ในขณะเดียวกั๋น คนเฒ่า สว อย่างเฮานี่ตื่นมาก็เป๋นว่าบ่หลับอะนะ กระส่ายกระสับ คุบคุบขาบขาบอยู่ในตี้นอนหั้นแล้วเนาะ จะลุกมาก็บ่จ่างเยียะสัง มันเจ๊าอยู่ เฮาก็นอนฟังวิทยุไป ศรัทธาแก้ง่อมแก้เหงา เป๋นกู้เป๋นกีม ประคับประคองกั๋นไปเนาะ ตุ๊ลุงก็ก่อนตี้จะมาออกรายก๋านนี่ก็มาค้นคว้าเนาะ เป๋นนักค้นคว้าหาข้อมูล หาคติธรรม เล็บน้ำเล็บธรรมเหมือนกั๋นนะ นำเสนอศรัทธาญาติโยม บ่ใจ้ว่ามาจู่ๆ แล้วก็มาอู้ปังปังปังเลยก็บ่ใจ้ ต้องมีความกะเกม เอาหั้นหน่อย เอานี่หน่อยนะ เอามานำเสนอ มันเวลามันนักมันหลายเนาะ 2 ชั่วโมงนะโธ่ มันก็จะต้องมีโต๊ะจ้วยพ่อง พักครึ่ง พักเบรกพ่องนี่นะ ศรัทธาญาติโยม เอาอู้อยู่นี่ตี้เดียว ตี้ดอยน้อยดอยหล่อนี่ตี้เดียว แต่มันแผ่ผายกระจายเสียงไปต๋ามหมู่บ้านต่างๆ เหมือนว่าใผบ่ฟังนี่นะเนาะ ศรัทธา อยู่คนเดียวอู้อยู่นี่บอมๆ เหมือนว่าบ่มีใผฟัง ตี้จริงเปิ้นฟังกั๋นเนาะ เปิ้นฟังกั๋นตังบ้านตังจองก็นักก็หลายอยู่ ตุ๊ลุงก็เลยว่า นำเสนอสิ่งเล็กๆ น้อยๆ นะ คติธรรมนำชีวิตพ่องเองกะ เอานิทานธรรมมาพ่อง ธรรมมรดกธรรม ธรรมบรรยายก็ว่ากั๋นไปเนาะ ศรัทธาเนาะ เอาละเนาะ ต๋อนนี้ไปก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังคืนสถานีวิทยุในเครือข่ายเนาะ ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ตุ๊ลุงก็จะได้ ไหว้พระหื้อเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋วครอบครัวบ้านเฮา จองเฮาก็ดี หื้ออยู่เย็นเป๋นสุขเนาะ ลูกหลานต้านเต้าก็ดี ไปตี้ไหนตางใดก็ขอหื้อแคล้วคลาดปลอดภัย หื้ออยู่ดีมีสุขกั๋นไป ขจัดปัดเป่าโพยภัย เสนียดจัญไรตังหลาย หนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละมงคลเข้าคุ้มฮู้ห่อเฮือนเฮาเนาะ พร้อมแล้วก็กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามศาสนา โขงแก้วอารามตังสามของเฮานะ ก็ฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา มีความตั้งอกตั้งใจ๋มาปิ๊นหน่อเน่อนาบุญ ศรัทธาญาติโยมได้มาสักการะปู๋จากราบไหว้ มาปกสร้างห้างแป๋งวัดวาอารามเนาะ ขุดน้ำบ่อก่อกำแปง สร้างวัดสร้างวา สร้างศาสนาของเฮา หื้อได้ก๋านกุ้งรุ่งเรืองเนาะ ปิ๊นตี้พักผ่อน ตั้งจิตตั้งใจ๋ ศูนย์รวมจิตใจ๋ ตังวัดตังวานี่ สถานตี้สิ่งศักดิ์สิทธิ์เฮา แล้วก็ป้อออกศรัทธา ป้อหลวงแม่หลวงเขาก็ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตางใดบ่าใดก็เอาวิทยุปิ๊นกู่ปิ๊นกีมฟังน้ำฟังธรรมไปนะลุงเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้เนาะ มีสติก่อนสตาร์ทรถ มันนักมันหลาย เดินทางไปมาแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปก็จะเอิ้นเอ่ยไปตางคืนบุญเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นก็ย้อนเปิ้นนะ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นี่เปิ้นเปิดคลื่นหุงเน่อ ศรัทธาญาติโยม ตุ๊ลุงทองจบก็ฟังเพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีตเนาะ เพลงเก่านิรันดร์กาล จบหั้นแล้วตุ๊ลุงก็มาเข้ารายก๋านตี 3 นี่นะเนาะ อันนี้เปิ้นขายหลักกั๋นไปแล้ว ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเนาะ ขอบคุณตี้ปี้เลินด้วยเนาะ ลิงก์สัญญาณไปปี้น้องฝาง แม่อาย ไชยปราการเนาะ ฟังกั๋นมากโป่งหลวงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำยันต์ อสม. ลิงก์สัญญาณไปปิ๊นตี้เรียบร้อยเนาะ คืนนี้ไปไก๋เนี่ย เปิ้นตุ้งสานดอนชัยปู้นน่ะ ข้ามหลายดอยปู้นเด้อนี่นะ อ้าว ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตองเนาะ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูวาปี วรมานิตเนาะ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุปผารามเนาะ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยโตยเนาะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ก็ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและวัฒนธรรม วัฒนาอาชีพ R Radio Network เนาะ FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเนาะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ แล้วก็ขอบคุณคลื่นใหญ่คลื่นหลวงนะ คลื่นใหญ่คลื่นหลวง อันนี้ก็คือวิทยาลัย คลื่นวิทยาลัยสงฆ์นครลำปางเนาะ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนาะ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีของเฮาเนาะ ขอบคุณท่านด็อกเตอร์แอม พัชริยา ฟองจันตา ฝ่ายวิทยุ ในลิงก์สัญญาณไป ปี้น้องฟังกั๋นหลาย ปี้น้องลำปาง ลำปางเขลางนครเนาะ ใต้ร่มบารมีของหลวงปู่เกษม เขมโกตวย และปี้น้องบ้านไก๋ ศรีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเนาะ FM 92.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นคลื่นตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายได้ฟังกั๋นก็ย้อนเปิ้นน่ะนะ ได้ฟังกั๋นไป ศรัทธา วันนี้แต่เช็คระบบแล้วนี่ดังหมดอะ กู้สถานีเนาะ เมืองฝางก็ได้ยินออนไลน์แล้วนะ ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป เวลาต่างนานเป๋น 2 ชั่วโมงเนาะ สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟัง ฟังน้ำฟังธรรมนี่บ่มีปิดบ่มีภัยบ่สังเนาะ บ่มีกำฮ้อนกำฮ้ายอันใด ฟังผ่อโทรทัศน์ยังเจ็บหัวอยู่ ก็ยังเขตกั๋นอยู่นี่นะ ศรัทธาญาติโยมเนาะ เอามาฟังน้ำฟังธรรมกั๋นไป มีครูบาอาจ๋ารย์หลายก้อหลายต๋นหลายองค์มาออกรายก๋านกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อย่างหังตุ๊ลุงนี่ก็มีหลายอย่าง เข้ามารายก๋าน แล้วก็ก่อนตี้จะมาเข้าสู่บันเทิงก่อนเนาะ ว่าฟังเพลงบ่าเก่า สมัยอี่ป้ออี่แม่เขาเป๋นบ่าวเป๋นสาวก่อนนะ กุหลาบเวียงพิงค์ ปอหื้อกั๋นเนาะ จากหั้นมาก็ตุ๊ลุงก็จะมาเข้ารายก๋าน เข้ารายก๋านแล้วก็จะมาสวดมนต์ โอ้ อานิสงส์ก๋านสวดมนต์นี่ก็มีนักมีหลายเนาะ ศรัทธา เปิ้นว่าปลุกเสกตั๋วเก่าอะนะ เปิ้นว่านะ ผู้ตี้เฮาสวดมนต์น่ะ โดยความตั้งอกตั้งใจ๋จริงๆ แล้วนี่ ก็ย่อมจะมีอานิสงส์หลายประก๋านเนาะ คือความ ผลความดีก็จะมามีมากมายมาปกป้องคุ้มครองเฮานะ มีเถิง 15 อย่างนะ ศรัทธา แต่ลองเล่าหื้อฟังคร่าวๆ เนาะ ก๋านสวดมนต์นี่มีอานิสงส์ 15 อย่าง อย่างปะล่ำ คือนึ่ง ทำหื้อเฮามีสุขภาพดี นี่นะ มีสุขภาพดีนะ ข้อตี้สอง คลายความเครียด นี่ มันเครียดหยังอะ เข้าเฝ้าพระพุทธเจ้าโลด เข้าเฝ้าพระพุทธเจ้า ปลุกเสกตั๋วเก่า ทบทวนนะ ข้อตี้สาม เพิ่มพูนศรัทธาในพระรัตนตรัย นี่ ข้อตี้สี่ เพิ่มพูนขันติบารมี นี่ ศรัทธา ข้อตี้ห้า จิตสงบตั้งมั่น เป๋นสมาธิ เป๋นสมาธินะ ศรัทธา ก๋านเฮาสวดมนต์นี่นะ ก่อนเฮาว่าจิตใจ๋วอกแวกนี่นะ ก็เดี๋ยวสวดนี่มันก็จะไปตางอื่นน่ะ นะ จบสวดนั้นจะต่อสวดนั้น จบบทนั้นจะต่อบทนั้น เปิ้นมีดูศรัทธา กันเฮามาจิตใจ๋มาจดมาจ่อเนี่ย ก็เดี๋ยวก็สูตรจะปุดไปนะ ข้อตี้หก เพิ่มบุญบารมีนะ บุญบารมีเพิ่มพูน นี่ ข้อตี้เจ็ด จิตใจ๋อ่อนโยน มีเมตตาเน่อ เฮาสวดง่าย สวดมนต์บ่อยๆ นี่นะ ข้อตี้แปด เกิดความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อ สถานตี้นั้นเนาะ ศรัทธา ข้อตี้เก้านี่ เตวดาฮักษาดูศรัทธา ก็ก่อนตี้เปิ้นจะสวดมนต์นี่ เปิ้นจะเจิญเตวดามาก่อนดู เปิ้นจะมีอัญเจิญเตวดานี่ เปิ้น โอ้ เปิ้นจะจักสักเคนี่ บางต๋นเปิ้นก็ได้แผวสักเคหลวงปู้นละ โอ้ อย่างอาจ๋ารย์พระครูสถิตสารคุณนี่นะ วัดหนองผาขาวเนี่ย ก็เปิ้นได้จักสักเคนี่ เอาสักเคหลวงนะ ศรัทธา ตุ๊ลุงยังบ่ได้นะ ได้เอาสักเคก่อมนั่นนะ สักเคอย่างเส้นนั่นนะ เปิ้นได้สักเคหลวงเนี่ย ก่อนกั๋นเฮน ยามเมื่อบวชใหม่ๆ ถ้าได้อยู่ เดี๋ยวนี้มันสมองมันบ่ใค่เอาละนะ ผ่อหนังสือก็ได้แล้ว นึ่งกุกุมามาอ่ะ ข้อตี้เก้า เตวดาฮักษาเนาะ เตวดาปกปักฮักษาเนี่ย ข้อตี้ 10 นี่เกิดปัญญานี่ ศรัทธา เกิดปัญญา บางส่วนบางอย่างนี่เฮาบ่ฮู้นี่ อย่างตุ๊ลุงสวดเจ๊านี่ สวดหยัง พุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส อย่างนี้ลุงเอ้ย ไปหลับไปนอนตี้ไหนก็ต๋าม ก๋างป่าง่าไม้ สวดพุทธคุณไป หลับดีบ่ฝันฮ้ายเน่อ แล้วก็อันบทถัดมาลำหยัง ตั๋วอันจยันโตนี่ก็เน็ตกั๋นแล้วนะ เนี่ย ชัยมงคลคาถา ศรัทธา เปิ้นจะเปิดป้ายก้า วางศิลาฤกษ์ก้า ยกจ้อฟ้า ยกยอฉัตร ก็บทเนี่ยเน่อ จยันโต โพธิยา มูเล อ่ะ ก็เดี๋ยวตางบุญเมืองฟ้าก็ต้มตั้ม ต้มตั้ม ปุจิภูนี้นะ อันนี้เป๋นบทชัยมงคลคาถาศักดิ์สิทธิ์เน่อ แล้วก็ข้อตี้ 10 นี่เกิดปัญญา ข้อตี้ 11 นี่ผิวพรรณวรรณะผ่องใส และมีเสน่ห์ ว่าดู สวดตึงวันน่ะหลวง มีเสน่ห์นะ ข้อตี้ 12 ศัตรูกลายเป๋นมิตร ดู ศัตรูนี่มาขอเป๋นมิตร เป๋นมิตรแก้วสหายคำ ศรัทธา มีศัตรูเน่อ 13 ข้อตี้ 13 ทำหื้อแคล้วคลาดปลอดภัยจากภยันอันตรายทั้งปวง นี่ เอี้ย ศรัทธา โอ้ ตุ๊ลุงก็บ่เกยปะสักกำ เตื้อรุ่มก่อนนี่เฮาไปวัดธรรมกายเนาะ นั่งรถบัสนั่นนะ โอ้ เฮานั่งรถบัสนี่เหมือนเฮาขี่จ๊างเนาะ ศรัทธาเนาะ ตุ๊ลุงนี่เกยขี่เตื้อนะ มันมีสองแจ้นกั๋นเนาะ เฮาขี่นะ รถน้อยนะ อยู่ตังลุ่มปู้น เหมือนเฮาขี่จ๊างอะ โต่งเต็ง โต่งเต็ง แล้วก็เปิ้นนั้น ผู้นำบุญว่า อันต่อไปนี้เฮาจะได้สวดมนต์เนาะ เปิ้นสวดในวัด ในรถอะ ก็บ่เกยปะกับเดิม บ่เกยปะตี้เฮาไปสวดนะ เปิ้นมีไมค์ตวยเนาะ เปิ้นมีไมค์นะ สวดกั๋นอยู่ในรถบัสอะนะ รถทัวร์ รถบัสอะ ศรัทธา ทำให้แคล้วคลาดปลอดภัยจากภยันอันตรายทั้งปวง เนี่ย ข้อตี้ 14 ทำให้ดวงดี นี่ ดวงดีนะ แคล้วคลาดปลอดภัยนี่ก่ะ สุดท้าย ข้อตี้ 15 ครอบครัวและสังคมสงบสุข นี่ จบ ศรัทธา มื้อนี้ก็เอามานำเสนอกำเนาะ ศรัทธาญาติโยมตังหลาย นะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็หยิบยกเอาพระธรรมเตสนาเนาะ ธรรมบรรยาย ธรรมกถาเรื่องกึ๊ดผ่อตั๋วเก่าพ่องนี่นะ ตั๋วเก่าเฮาเป๋นเจื้อใด เป๋นธรรมบรรยายเน่อ โวหารสำเนียงปื้นเมืองนะ เตสน์ในงานศพก็ได้ งานอุทิศหยังก็ได้ ขันธ์ตังห้านี่มีหยังพ่อง ขันธ์แก้วตังสาม มีสามแล้วเนาะลุงเนาะ ขันธ์หกเนาะ มันจะเป๋นเจื้อใดก็เดี๋ยวฟังเน่อ อาจ๋ารย์สมเพชรเน่อนี่นะ ธรรมของอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง มอบหมายถวายตุ๊ลุง 6 พฤษภา 64 ดู เตสน์มาหลายเตื้อเน่อ ศรัทธา กิ๋นมาหลายงานละ ก็จะได้เตสน์เป๋นแบบธรรมบรรยายเน่อ ศรัทธา เป๋นธรรมบรรยาย หื้อศรัทธาได้ฟังกั๋นเนาะ ฟัง ฟังกั๋นไปก็หลับกั๋นไป ก็บ่ว่ากั๋นเน่อ ศรัทธาเนาะ แล้วตุ๊ลุงก็จะมีเบ็ดเตล็ดแถมหลายอย่างอยู่นะ อันดับแรกนี่ก็จะได้ตั้งนะโมไว้ก่อนเน่อ ศรัทธาเน่อ นะโมสักสี่จั้นห้าจั้นก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมันตนาติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้น้อมนำเอาคติธรรมกำสอน ในตางพระพุทธศาสนามาจี้แจ๋งแถลงไขหื้อแก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลบุญตังหลายเนาะ เปื้อว่าเพิ่มพูน เสริมสติปัญญาความฮู้ ความเข้าใจ๋ในสาระธรรมอันจะเป๋นตางน้อมนำหื้อเกิดศรัทธาปสาทะแก่กล้า ปราโมทย์นะ ปสาทะศรัทธาปราโมทย์ ก่อเกิดประโยชน์แก่ชีวิต ความจริงเนี่ย ก๋านฟังธรรมเนี่ย เป๋นก๋านเพิ่มอาหารตังปุ้งตังจิตตังใจ๋เนี่ย เปิ้นว่านะ ฟังธรรมนี่เลี้ยงหล่อจิตหล่อใจ๋เน่อ ศรัทธาเน่อ นะ จิตใจ๋ใผตี้จะมีธรรม มีปุ้งในธรรม บ่ใจ๋ฮ้ายใจ๋ขาด หยาบจ๊ากล้าคะนอง ก็คือจิตใจ๋เป๋นธรรมเนาะ อาหารในก๋านตี้ว่า อาหารก๋ายนี่เฮาก็บำรุงโดยปรนเปรอโดยทุกวันทุกวันเนี่ย อาหารตางก๋ายนี่นะ กิ๋นวันละสองคาบสามคาบนี่ บำรุงร่างก๋าย อาหารนี่คืออาหารละ บาลีเปิ้นว่า เปิ้นว่า ความหิวเป๋นโรคอย่างยิ่งนี่นะ เลี้ยงก๋าย เลี้ยงก๋ายนี่โดยอาหาร ข้าวป๋าอาหารน่ะ ข้าวน้ำโภชนาหาร คนอื่นจะกึ๊ดหรือไม่ก็บ่ฮู้ ก็คือก๋าน คือเวลาอยู่ดี บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียน แล้วก็สุขภาพก๋าย แล้วก็ใจ๋ก็สมบูรณ์ดีนะ ฐานะปอกิ๋นปออยู่ปอใจ๊ แต่ก็บ่ใค่มีใผตี้จะมาสนอกสนใจ๋ฟังเตสน์ฟังธรรมนะ บ่ว่าตี้วัด บ่ว่าตี้บ้าน เถิงจะมีก็มีน้อย เช่น ก๋านทำบุญวันเกิด แฮปปี้เบิร์ธเดย์กา สุขสันต์วันเกิดเนี่ย เปิ้นก็จะมีก๋านสืบจะตากานี่ ทำบุญเลี้ยงพระนี่ ถวายภัตตาหารเพล โดยเฉพาะก็ คนเฮาปื้นเมืองนี่นะ คนปื้นเมืองเฮานี่เปิ้นว่า เถิงวันเกิดนี่ เถิงวันเกิดก็ต๋าม วันอะหยังก็ต๋ามนี่ ก็ยัง บ่ว่าอย่างนั้นอย่างนั้นแหละ ไอ้ว่า ทำเป๋นพิธีรีตองนี่ แม้ตี้สุดนี่ในปัจจุบันนี่เนี่ย ในวัดในวานี่เปิ้นก็ว่าวันพระวันศีลนี่ก็บ่ใค่มีใผไปฟังเตสน์ฟังธรรมกั๋นสักเต้าใดนะ บ่กึ๊ดก็น่ากึ๊ดนี่นะ บ่กึ๊ดก็น่ากึ๊ด แต่คนยุคปัจจุบันนี่นิยมกั๋นไปฟังเตสน์ ปุ้นไปฟังกั๋นตางงานบ้านศพกานี่ เป๋นจ๋ำนวนมากนักหลายเน่อ นะ บ้านใดก็บ้านเปิ้นมีศพ งานศพกา 3 วัน 7 วัน เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรมกั๋นเถิง 3 วัน 7 วัน กู้คืนกู้วัน มีเตสน์มีสวดอภิธรรม ถ้ามีศพหลายบ้านตรงกั๋นอี้เนาะ บ้านใต้ก็มี บ้านเหนือก็มีอี้นะ บางครั้งบางทีพระสงฆ์ก็จะฮับนิมนต์สองแห่งสองตี้ ปู่จ๋ารย์หน่อยมาบอกอ่ะ ตุ๊ลุง ตุ๊ลุงท้า วันนี้มันมีสองตี้กั๋นนะ มันนั้นเบิ้ลสองอ่ะ เอาตังบ้านใต้เอาเจ๊าหน่อยเนาะ เอาเจ๊าหน่อยนะ จะนัดกั๋นแล้วลูก ปู่จ๋ารย์นั้นนัดกั๋นแล้ว มันวิ่งเนาะ งานวิ่ง หนังวิ่งนี่ แล้วเฮาไปบ้านดอย บ้านเหนือนี่ เอาเดิ็กหน่อยเนาะอ่ะ บางครั้งบางทีพระสงฆ์ก็ฮับงานสองตี้อ่ะ สองแห่งเนี่ย เรียกว่าเวียนเทียนนี่ดอก เพราะว่าแต่ละวัดเนี่ยพระสงฆ์เปิ้นมีหลาย มันมีหน้อยอ่ะ โอ้ วัดใต้ก็มีก้าตุ๊ลุงทาตุ๊นเดียวอ่ะ วัดเหนือก็มีก้าตุ๊ป้อแก้ว เณรก็มี ขะโยมก็มีอ่ะ เมื่อว่ามันครบสงฆ์ก็ไปนิมนต์ตี้อื่น วัดอื่นมาเนี่ย มาเปาะนะเมีย คันมันมีหลายบ่ว่า ไปเอาพระบาทปู้นนะ ปะโถ ตุ๊เจ้าพระเณรเปิ้นมีเป๋นหิ้มร้อยปู้นเนี่ยนะ สะเตอก็ไปยกเอามาตางพระบาทปู้นนี้เนาะ มาร่วมพิธีกั๋นเน่อ ชนบทบ้านนอกของเฮานี่ เวลามีก๋านมีงานนี่ หาตุ๊เจ้ายากเน่อสะนะ ตุ๊เจ้านี่โดยมากจะไปค่อนกั๋นตางปู้นน่ะ ตางในเมืองปู้นน่ะ เปิ้นไปเฮนหนังสือก้ามสังกายน่ะ ก็ตุ๊เจ้าตางนอกนี่ก็หายากอยู่ต๋นสองต๋นเอ๊ะ ยิ่งบางวัด ยิ่งบางคนนี่เปิ้นตัดสินใจ๋ เปิ้นติดใจ๋ในสำเนียง ในสำเนียงขององค์เตสน์ ตุ๊เจ้าตุ๊นเตสน์นี่นะ ท่านเตสน์แบบลูกทุ่งก็มีดู เตสน์แบบลูกทุ่งอย่างใด ก็เปิ้นเอากาบ เอากลอนย่อย ย่อมจิตย่อมใจ๋ศรัทธาปอสมควรเนาะ เปิ้นจะอื้อเสียงนะ โอ้ย เสียงอย่างน้ำไหลอะไอ้น่ะ เดี๋ยวขออันทิติวัตถิตาเมธี ตุ๊ปีปีโป้ เอาอื้อกะโลงมาเลยนะ ปะโต้ เปิ้นอื้อกะโลงโมนเน่อ ตุ๊เจ้าต๋นนั้นก็จะบ่ค่อยมีเวลาพักเลยเน่อ คันว่าเสียงเปิ้นดีนะ เปิ้นว่าคิวจะยาวเนาะ ติดคิวยาว จองตลอดเหมือนกับนักร้องลูกทุ่งฉะนั้น เปิ้นก็จะจองกั๋นไป อย่างตุ๊ลุงเขาในเตสน์บ่ได้ไปไหนอะ ตุ๊ลุงเขานะ เฝ้าวัดนะกะ นะ เป๋นตุ๊เจ้าเฒ่าเฝ้าวัดเนี่ยเนาะ อันเป๋นความจริง คนรุ่นใหม่เขาก็จะปอใจ๋เนาะ เพียงเป๋นพิธีเต้าอั้นเน่อ สาระแก่นสาร บ่จ๋ำเป๋นต้องนึกกึ๊ดมากนักอี้นะ เอาโมนเอาเพาะ เอาโมนเอาเพาะเหมาะใจ๋ เคิบเคิ้มไปต๋ามอารมณ์ก็เต๋มใจ๋แล้วนะ แล้วก็จาวพุทธส่วนมากนั้นก็ยังเข้าใจ๋กั๋นว่าตุ๊เจ้าเตสน์ หรือว่าเปิ้นสวดนั้นเนี่ย เปิ้นเตสน์ เปิ้นสวดหื้อคนต๋ายฟังบ่ หื้อผีฟังบ่ แอโด เปิ้นเตสน์หื้อผีฟังบ่นา อี้นะ บ่ใจ้เตสน์หื้อคนตี้เป๋นฟัง อี้โด จะหันว่าเป๋นงานศพ คนก็จะหนักเป๋นพิเศษ อี้นะ แต่บ่ใจ้ว่าหนัก หนักเป๋นพิเศษในก๋านฟังธรรม มาหนักมาหลายนี่โดยก๋านมาอู้มาจ๋าโกนธรรมนี่ก็มีนะ จะเตสน์สองธรรมาสน์แข่งตุ๊เจ้าอี้จ๊ะเนาะ สนทนากั๋นฟังกั๋นไปโตย ต๊อบดอก ต๊อบเม็ดทานตะวันโตยปอ กิ๋นโตยฟังโตย เตอเอาข้าวตุ้มมาเลี้ยงกั๋นโตย อ่ะ บางทีก็กิ๋นหลิ้นกั๋นไป สนเสเฮฮา ว่าเปิ้นว่านะ จึงเป๋นพิธีเปิกนอกปอก เปิกนอกปอก บ่เถิงแต๊ บ่เถิงในแต๊เนี่ย บ่เถิงแก่นธรรมแต๊ บ่ใจ้ว่าเนื้อแก่นแต๊นะ บ่ใจ้เนื้อแก่นแต๊เตยนะ ในก๋านฟัง ก๋านไปงานศพก็ควรน้อมนำเอาธรรมะตี้ตุ๊เจ้าตุ๊นเตสน์นั่นนะ เอามาพินิจพิจารณาว่าคนเฮาเกิดมากู้คนเนี่ยนะ เกิดมากั๋นกู้คน กู้คนเนี่ยเปิ้นว่าจะต้องตกอยู่ในภาวะอย่างนี้ ว่า บ่ว่าจะเป๋นคนยากดีมีจ๋น คนรวยคนบ่รวยก็ต๋าม เป๋นในฐานะอันใดก็ต๋าม ตึงไปในไปนอกอี้นะเนาะ มันก็จะต้องมีปลัดพรากจากกั๋นไป จากของฮักของชอบใจ๋ไปเน่อ ก็ย่อมหมองเหงาโศกเศร้ากั๋นไป ก็บ่มีวิธีอะหยังอันใดตี้จะหื้อคลายหายคลายตุ๊กข์นะ ตี้คนเฮานับถือพระพุทธศาสนาเนาะ ก็จะได้ไปอาราธนา ไปนิมนต์สาธุเจ้ามาสวดมาเตสน์กั๋นนี่ก่ะ จุดประสงค์ก็เปื้อหื้อฮู้ความจริงในชีวิตเน่อ หื้อเอาธรรมะนะเป๋นหลักใจ๋ ก็จะได้เข้าใจ๋เหตุผลของความเป๋นจริง ว่า คนเฮานี่ คนเฮานี่เกิดมาแล้วมันมีอยู่ความจริงสี่อย่างอะ เกิด แก่ เจ็บ แล้วก็ต๋าย เนี่ย อันนี้นี่เป๋นความจริงของชีวิต สัจธรรมแต๊ๆ มีเกิด มีเกิดแล้วก็มีแก่ มีแก่แล้วก็มีเจ็บ มีเจ็บแล้วก็มีล้มหายต๋ายจากกั๋นไป สังขารนี่ตั้งอยู่ดับไปเนาะ เกิดมาตั้งอยู่แล้วก็ดับไป เป๋นของธรรมดาเน่อ มีเกิดขึ้นในเบื้องต้น มีความแปรปรวนในท่ามกลางนะ แล้วก็มีแตกสลายย่อยยับไปในตี้สุดนี่ แล้วจะหยุดกึ๊ดพิจารณาตั๋วเองนะ เปิ้นเตสน์ก็ถูกแต๊ เกิดแก่เจ็บต๋าย เฮาก็เอาชุบกึ๊ดเถิงตั๋วเฮาเนี่ย จะบ่ได้ลืมตั๋วลืมต๋น มัวเมาประมาทขาดสติ ฮีบสร้างคุณงามความดี บำเพ็ญบุญกุศลไว้ เมื่อตั๋วต๋นยังมีจีวิตจิตใจ๋อยู่เนี่ย เซาะหาปาทะยังไว้กับเนื้อกับตั๋ว จะบ่ได้ต๋ายจากคุณงามความดีไปไหนเน่อ ดังบาลีตี้เปิ้นตรัสไว้ว่า อัปปมัตตา นะ มิยันติ นะ เปิ้นแปลว่า คนไม่ประมาทไม่มีวันตาย นี่ เมื่อว่าจีวิตของเฮานี่เหมือนกับสายธารา สายธาราก็คือสายน้ำ สายน้ำย่อมก่อยๆ เหือดแห้งไปทีละน้อย ทีละน้อยเน่อ ศรัทธา มันเหือดแห้งไปทีละน้อย ทีละน้อย ก็เป๋นหนุ่มเป๋นสาว แล้วก็แก่เฒ่าไป นี่นะ แล้วก็เถิงแก่มรณกรรมกั๋นไปในตี้สุด ดุจสายน้ำตี้ไหลล่องไป มันบ่มีวันคืนกลับมาอีก นี่ พระพุทธเจ้าเปิ้นได้ตรัสอุปมาเปรียบเทียบจีวิตสังขารไว้ สังขารประกอบไปโดยธาตุ ประกอบไปโดยขันธ์นะ ขันธ์หยัง ขันธ์ห้านะ ขันธ์ห้านี่มีหยังปะล่ำ ก็มีรูป มีเวทนา มีสังขาร มีวิญญาณเนี่ย รูป เวทนา สัญญา สังขาร วิญญาณ รูปนี่ได้แก่หยัง รูป เปิ้นว่า รูปเปรียบเหมือนฟองน้ำ นี่ เปรียบเหมือนฟองน้ำ ธรรมดาฟองน้ำนี่จะปรากฏขึ้นในขณะตี้น้ำเอ่อนองปู้นเน่อ น้ำเอ่อนองแล้วน้ำก็จะแตกเป๋นอันฟองลอยพล่องๆ ไปต๋ามกระแสน้ำ มันจะเป๋นโปกเป๋นฟองลอยไปต๋ามกระแสน้ำเน่อ ผ่อก้อยดูก็น่าเพลิดเพลินนะ เพลิดเพลินต๋า ผ่อเป๋นดีโมนนี่นะ แต่ก็ปรากฏว่าอยู่ชั่วขณะ แล้วก็จะแตกดับหายไป นี่ อันนี้คือรูปนะ แล้วก็เวทนานี่เหรอ ก็เหมือนต่อมน้ำธรรมดา ต่อมน้ำหยดหยาดลงมาจากน้ำค้างต๋อนก๋างคืนก็ดีนะ หรือว่าฝนตกใหม่ๆ นะ มันจะอยู่ตังใจ๋ ป๋ายใบข่าก้าใบไม้นะ จะมีต่อมน้ำหยดลงมาใส่ใบไม้ หญ้า ใส่ใบหญ้า ใบตอง แสงแดด แปลว่าแสงแดดระยิบระยับเหมือนประกายเพชร น่าผ่อน่าชม แต่ก็บ่เมินมา บ่เมินนานสักเต้าใดเนาะ ก็จะถูกสายลมแล้วก็แสงแดดนี่นะ ดับเหือดแห้งไปนี่ อันนี้ก็คือเวทนาเนาะ ต่อไปนี่สัญญาเหรอ สัญญานี่ก็คือเหมือนกับพยับแดดนั่นละ พยับแดดนั้นมันมีเป๋นอันเพียงเงาลางๆ วับๆ แวมๆ ไม่ว่านะ พยับแดดนี่นะ เหมือนเสมือนอันภาพลวงต๋า เสมือนภาพลวงต๋า เฮาอยู่ใก้ๆ ผ่อลอ อยู่หนตางตี้มันลาดยางต้อยกว่าต๋ามเต๊อะนะ เฮาผ่อเนี่ยเหมือนน้ำได้ตังหน้าเนี่ย เหมือนน้ำมันวับๆ แวมๆ นี่นะ บ่าคงตี๋เหิดแห้งหายไปกั๋นไปไก๋นะ เนี่ย อันนี้ก็คือเป๋นสัญญาเนาะ ต่อไปสังขารนี่ละเหมือนกับต้นกล้วย แน่ สังขารนี่เหมือนกับต้นกล้วยเก๊าโยกเนี่ยก่ะ ธรรมดาต้นกล้วยเก๊าโยกนี่มันก็จะเป๋นลำห่อหุ้มด้วยกาบ ห้อมเอาไว้ กาบมันก็เป๋นเนื้ออ่อนน่ะนะ ก็อันเปิ้นว่าบ่มีแก่นใน บ่มีแก่นในแข็งแรงนะ เก๊ากล้วยนี่นะ บ่มีแก่นในแข็งแรงคงทนได้บ่เมินบ่นานเนาะ แล้วก็ถูก เปิ้นว่าถูกสม ถูกพายุ ถูกลมเนาะ ถูกลม ถูกพายุนิดๆ หน่อยๆ ก็ลุ่มไป โคลนลุ่มไประเนระนาดไป เก๊ากล้วยนี่นะ อันนี้ก็คือเป๋นสังขารตี้บ่แน่นอนเนาะ ต่อไปสุดท้ายวิญญาณนี่ก็เปรียบเหมือนหยัง เหมือนมายาว่ะ เหมือนมายาเนาะ วิญญาณนี่นะ มายานี่เป๋นสิ่งตี้ทำหื้อปลาบปลื้มลืมโตเนาะ ผ่อบ่หันความจริง ความเปลี่ยนแปลงในจีวิต เป๋นเพียงมายาลวงหลอกหลอกลวงเฮา ผ่านมาตางอายตนะ ภายในภายนอก เช่น ต๋า หู จมูก ลิ้น และก๋ายใจ๋ ก็ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือเฉยๆ นะ สลับสับเปลี่ยนกั๋นไปอยู่ตลอดเวลา บ่คงตี้ รูปประกอบไปด้วยโครงร่างกระดูกนี่ รูปเฮานี่นะ เป๋นตั๋วเป๋นคนเฮานี่นะ เป๋นโครง เป๋นเนี่ยนะ เนื้อหนังห่อหุ้ม มีเอ็นแหดรัดตึงไว้อยู่ไว้นะ ก็ปรากฏเป๋นรูปใหญ่พ่อง รูปน้อยพ่อง คนตั๋วใหญ่ ตั๋วสูง ตั๋วตุ้ย ตั๋วผอมพ่องเองกั๋นนะ เป๋นสี รูปร่างผิวขาว ผิวดำพ่องเองนะ ขาวก็มี ดำก็มี สวยพ่อง บ่สวยพ่อง ขี้ริ้วขี้เหร่พ่อง หล่อพ่องเองนะ ทุกอย่างนั้นก็ตกอยู่ในความบ่คงทนถาวรเนาะ งามก็ต๋าม บ่งามก็ต๋าม อี้นะ แหมหน่อยมันก็ตะม้วยไป ตะเหี่ยวแห้งไป เหมือนกับดอกไม้นี่มันตูมต๋อนตะวันขึ้น เมื่อตึงเตงเนี่ยมันก็บานเต็มตี้ บ่ายไปแล้วมันก็จะม้วยละนะ เป๋นอยู่เพียงชั่วคราว ก็ทรุดโทรมลงโรยแตกสลายไป นี่ เวทนาต๋ามกำนะ เวทนานี่ก็คือ ก๋านเสวยอารมณ์ตี้ผ่านมาตางหู จมูก ลิ้น ก๋าย ใจ๋นะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สุขพ่อง ตุ๊กข์พ่อง ปอใจ๋พ่อง บ่ปอใจ๋พ่อง ฮักพ่อง เกลียดพ่อง เกลียดจังพ่อง นี่หว่า บ่จีรังยั่งยืน ปรากฏขึ้นเป๋นชั่วขณะเนาะ แต่ละนาทีชั่วโมง กำเดียวก็สุข กำเดียวก็ตุ๊กข์ นี่สัญญานี่นะ สัญญานี่ก็คือความจ๋ำได้หมายฮู้ ยามหนุ่มยามแน่นนะ ก๋านศึกษาเล่าเรียนต้องบ่นทรง จดจ๋ำอะหยังก็รวดเร็วเนาะ แม่นยำในสมัยนั้น เฮาผ่อละอ่อนเนาะ ละอ่อนนะ มันสวดมนต์นะ โอ้ มันยังจ๋ำได้ดี เนี่ย อย่างเฮาจะสวดมนต์ก่อน เฮาต้องกำก่อน เดี๋ยวนี้เฒ่ามาแล้วมันเด็ดยากว่าเลย ต้องหยังก็บ่ได้จื้อ แต่พอเฮาย่างเข้าสู่วัยชราเนาะ สมองมันก็เลอะเลือนเสื่อมไป สติก็เลอะเลือนไป ความจ๋ำมันก็เลอะเลือนไป บ่แม่นยำเหมือนเมื่อก่อนเนี่ย บ่แน่นอนไปแล้ว สังขารเนี่ย มีปัจจุบันนะ สังขารของเฮานี่นะ มันปรุงแต่ง มันมีปัจจัยปรุงแต่งขึ้น มีดิน มีน้ำ มีไฟ มีลม เปิ้นเรียกว่าธาตุสี่นี่นะ พยุงรักษาไว้ ตี้ว่าธาตุสี่เนี่ย ดินจ๋ำพวกใดเนี่ย ดินนี่จ๋ำพวกธาตุตี้มันแข็ง เช่น กระดูกก้า เอ็นก้า เนื้อหนัง น้ำลอ น้ำก็ประกอบไปด้วยจ๋ำพวกตี้ว่า ขับถ่ายโสโครก ของโสโครก เหงื่อไคลก็ดีนะ ลมลอ ลมก็เป๋นธาตุสำหรับหายใจ๋ก่ะ หายใจ๋เข้า หายใจ๋ออก ธาตุตังสี่เนี่ยนะ ธาตุใดตี้มันหายโวยนั่นน่ะ มันถือว่ามัน เฮาขาดบ่ได้เนี่ย ก็คือธาตุลมน่ะ กั๋นขาดธาตุลมมาเนี่ย บ่ฮู้เมีย เอาละ ธาตุไฟนี่เนาะ ธาตุไฟนี่ก็สำหรับเผาผลาญบดเคี้ยวอาหารหื้อย่อยนะ ได้กลืนลงไป แล้วก็จ้วยหื้อร่างก๋ายของอบอุ่นด้วยธาตุไฟนี่นะ อยู่ได้สบาย แต่ว่าพอธาตุสี่ ธาตุใดธาตุนึ่งมันเสื่อมคุณภาพไปเนาะ มันแตกดับไป หรือว่าแตกดับ แตกดับทั้งหมดนี่ สังขารทั้งหลายนี่ก็ทรงอยู่บ่ได้เนาะ ทรงอยู่บ่ได้ ย่อมจะแตกดับสลายไป วิญญาณ ความฮู้สึกนึกคิด ฮู้ดีฮู้ชั่ว ฮู้บุญฮู้บาป ฮู้ว่าฮ้อน ฮู้ว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น นี่ ฮู้เจ็บ ฮู้ปวด สารพัด จะฮับฮู้ได้นะ ทั้งของจริงแล้วก็ทั้งของหลอกลวง โดยกึ๊ดอยากเป๋นอย่างนั้นพ่องอย่างนี้พ่อง แล้วก็มากลับกึ๊ดว่า เออ บ่อยากเป๋นอย่างนั้น บ่อยากเป๋นอย่างนี้ กึ๊ดอย่างนี้ได้อย่างนั้นนะ อย่างใดอย่างนึ่งอี้นะ กลับเปลี่ยนอกเปลี่ยนใจ๋ บ่อยากขึ้น บ่อยากได้ขึ้นมาอีกนะ มันคือมันแปรปรวนอะนะ มันก็เป๋นมายาจีวิต บ่แน่นอน บ่คงตี้เน่อ เหมือนกับคนเฮาตี้มันตลบตะแลง ตอแหลปิ้นป่อน กำเดียวก็บอกว่าฮัก กำเดียวผ่านไปสักนาที 2 นาทีก็บ่ฮักแหมแล้ว ในโลกแห่งมายาเนาะ เปิ้นว่า ในโลกแห่งมายา มันจะมีหัวเราะร้องไห้ นี่ สูนกั๋นไปบีบน้ำต๋าเอาเองก็มี นี่ ใค่หัวคะคะคะ นี่ หัวเราะพ่องเนี่ย บางทีใค่หัวเอาเองก็มีนะ เพราะว่าหยัง หลงมายาโด โอ้ หลายอยู่เน่อซะนะ หลงมายาหล่อต๋าหล่อใจ๋ จึงขาดสติปัญญา ใคร่ครวญพิจารณาโดยถ่องแท้เน่อ จึงประมาทในจีวิต ประมาทในวัย ในหน้าตี้ก๋านงาน วันเวลานาทีจั่วโมงผ่านล่วงเลยไปโดยเปล่าประโยชน์นี่ ลืมแสวงหาตี้ปึ่งนี่กะ คือหยัง ก็คือก๋านทำบุญกุศลเนี่ย ตี้ปึ่งเฮาในต๋อนตี้เฮาจะไปสู่โลกหน้าเนี่ยนะโลกเน่อ เพราะว่าวันคืนหมุนเวียนเปลี่ยนคืนย้ายไป เนี่ย ทุกเวลานาทีบ่มีถอยกลับเน่อ พร้อมกับนำปาจีวิตของคนเฮาและสัตว์ หื้อแก่ชรามรณะไปในตี้สุด เปิ้นว่า กาโล คัจฉติ ภูตานิ สัพพะเนวะ สหะ สัตตนา นี่เปิ้นแปลว่า ความว่ากาละเวลาย่อมกลืนกิ๋นสรรพสัตว์ไปกับทั้งตั๋วมันเอง นี่ ก๋าลเวลานี่นะ ก๋าลเวลานี่เปรียบเสมือนผู้ลอบสังหาร นี่ ผู้ลอบสังหาร เป๋นธรรมชาติผู้สร้าง และก็เป๋นธรรมชาติผู้ทำลายตวย หื้อความยุติธรรมทุกถ้วนหน้า นี่ ก๋าลเวลานี่นะ ตั้งแต่ยาจกเถิงเศรษฐีอะดู บ่มีคติ แปลว่าบ่มีคติลำเอียง แก่เจ็บต๋ายเนี่ยนะ แก่เจ็บต๋ายเหมือนกั๋นหมด ก๋าลเวลามีก๋าสำหรับคนตี้มีสติปัญญาเน่อ ศรัทธาญาติโยมตังหลาย ความฮู้เกิดแตกดับก็ดี ความบ่เตี้ยงแต๊แน่นอนของจีวิตก็ดี สำหรับคนโฉดเขลาเบาปัญญาขาดศีลธรรม ย่อมบ่ฮู้เตา ย่อมบ่ฮู้ตันความเปลี่ยนแปลงของโลกแล้วก็จีวิตนะ บ่ฮู้คุณค่าของเวลาตี้มีแต่หมกมุ่นมัวเมาน่ะ ย่อมโศกเศร้าเสียใจ๋ภายหลังนะ เย จะ วัสสะสะตัง จีเว อัปปะสัง อุทะยัพพะยัง เอกาหัง จีวิตัง ไสยโย ปัสสะโต อุทะยัพ พะยัง นี่เป๋นบาลีเนี่ย เปิ้นแปลว่า มีอายุอยู่เป๋น 100 ปี๋ป๋ายนะ เป๋น 100 ปี๋ป๋ายได้ก่ะ แล้วก็ความเกิดความต๋ายเนี่ยบ่ฮู้นะ อยู่มา เกิดแก่เจ็บต๋ายมันเป๋นอย่างอี้เน่อเนี่ย บ่ฮู้หยังสักอย่าง มีอายุเป๋น 100 ปี๋ วันเดียวของเด็กหญิงจาย หันเกิดมาต๋าย เห็นเกิดต๋ายนา ลูกอ่อนนั้นยิ่งผู้แก่เป๋น 100 ปี๋ เนี่ย ละอ่อนเกิดวันเดียวยังฮู้อี้นะเนาะ ก็หมายความว่าคนบางคนนั้น ถึงแม้จะมีแก่เฒ่าอายุหลายปี๋อะนะ เป๋น 5 60 70 80 90 ปี๋ ต๋าฝ้าต๋าฟางไป หย่อนยานเหี่ยวแห้ง หนังเหี่ยวแห้งไป หย่อนยานไปก็ต๋าม ยังถูกอวิชชาความมืดบอดปิดบัง ยังบ่เจียมสังขาร ยังชอบสนุกสนานร่าเริง สนุกสนานร่าเริง ชนิดตี้ว่า เฒ่าหูหวาย เฒ่าได้ดอก เฒ่าศอกกอกไม้ยา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากางจาน เฒ่าคุบหลานน้อยอ่อน นะ เฒ่าว่าแต่กิ๋น เฒ่าบินค้างคาวดู บ่ฮู้ความจริงของจีวิตและก็สังขารเน่อ บ่ฮู้กฎของอนิจจัง ความบ่เตี้ยงมั่น ทุกขัง ความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋น บ่ฮู้จักเข้าวัดเข้าวา ฟังเตสน์ฟังธรรม บุญบ่ทำ กรรมดีบ่สร้าง อี้นะ เปิ้นว่านะ แม้ว่าจะอยู่เถิงยาว 100 ปี๋ก็ต๋าม ก็ยังไร้ก้า เป๋นอันทุชีวิตว่ะ โมฆะชีวิต จีวิตตี้สูญเปล่าสูญโย สู้เด็กละอ่อนบ่ได้ เกิดมาวันเดียวก็บ่ได้นะ ละอ่อนเกิดมาวันเดียวนี่เปิ้นก็ยังมีนัยยะแสดงมา ต้านสาธุชนตังหลาย และก็เจ้าภาพนะ วันนี้ตุ๊เจ้าได้มาเตสนาในงานวันนี้ จะจบแล้วนะลุงเนอะ ในตี้สุดแห่งพระธรรมเตสนา ตี้ตุ๊ลุงหยิบยกมา ขันธ์ห้า กึ๊ดผ่อตั๋วผ่องเลยนะ มาก็จะปอสมควรแก่กาละเวลาเนอะ ก็จะขอสมมุติยุติลุงปรุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เลยเวลามาหน่อยนึ่งเนาะ ศรัทธาเนาะ จบลงไป ธรรมท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง ดอยสะเก็ดปู้นเน่อ เอามาเตสนา วันพูกจะเตสของตุ๊ลุงหลวงพ่อมานิตเน่อ เปตพลีตกหลุนตกค้าง วันนั้นจะเตส วันตี้ 6 แล้วนี่นะ เป๋นวัน 14 ค่ำเนาะ เป๋นว่าฝายหินเปิ้นบ่ได้ฮับเนาะ ก็เจ้าของผาเปิ้นจะบ่ได้ยินก็เลยยก เอามาเตสน์พูกเนาะ วันเสาร์พูกนะ หลวงพ่อมานิตถาวโร เอาละเนาะ ต๋อนนี้ไปเอาปอนธรรมไว้ก่อนกั๋นเนาะ เอาปอนธรรมแล้วตุ๊ลุงจะพักแก่กำนึ่งก่อน นั่งมึนแล้วไปก็เจ็บหลังเจ็บแอว ก็เดี๋ยวมาอู้กั๋นชั่วโมงตี้สองเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว พักกำเดียวกั๋นเน่อลุงเน่อ พักกำเดียว พักเบรกกำเดียว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว กัดแหล่กัดหลังนี่นะเนาะ ลุกเตียวย่างไปมา เรียกว่ายืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วก็มานั่งอู้กั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ก่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ชั่วโมงตี้สอง ขณะนี้เวลาตี 4 กับ 8 นาทีนะ 4 โมงกับ 8 นาทีแล้วลุงเอ้ย ตื่นกั๋นมาพ่องละบ่ ถ้าบ่ตื่นเต๊อะก็นอนอยู่หั้นกั๋นเน่อ นะ 5 โมงก็ค่อยลุกก็ได้ บางคนเนี่ย โอ้ ตั้งใจ๋จะฟังตุ๊นะ ไอ้น่ะ โอ้ อี่ป้อกิ๋นยาสะดุ้งตื่นปอ 5 โมง ก็ไปปิ้นสัง หลับดีก็ดีละ ฉะนั้นก็ศรัทธาญาติโยม วันพุธนี้ก็จะมีกิจกรรมเน่อ วันเสาร์นะ วันเสาร์นี่ก็จะมีกิจกรรมยกวัดมาบ้านต๋ามปกติเนาะ ศรัทธา วันเสาร์นี่นะ ทุกวันเสาร์ แล้วก็จะเตสน์ธรรมเปตพลีตวยนะ อันตะวานี่ก็ได้ไปร่วมงานบุญ เอ้า ลุงต๋าย ไปจูงศพเนาะ ก็ปี้น้องศรัทธาเมืองฝางก็หลายเน่อ หน้านุงสุงซอง ตางเมืองลี้ ทำโอหลายตี้หลายตาง แผวน้ำย้อย เหล่าดู่หนองโยง หมู่ไก่หมู่หิมเนี่ย มันก็มาต๋ามหน้าบุญปันดอนตองเนาะ ปันดอนตองพ่องกา สีโยนจองพ่องกานี่ วงสายะกั๋นนะ โอ้ มาสุมกั๋น มาโซะกั๋นนี่เนาะ ถ้ามีงานปิ๋นงานต๋าย เฮาก็ปะกั๋นเนาะ ศรัทธาเนาะ คันมีงานบุญงานใหญ่อย่างอี้ก็ปะกั๋น เมินๆ นะก็มาปะกั๋น โอ้ ตุ๊ก็เฒ่านะแก่แล้วนี่ แต๊ไอ้เนี่ย เปิ้นก็อย่ามาตักมาตายเอ้ยกะนะ ก็ต้องขอขอบคุณเน่อ หน้านุงสุงซอง ตลอดเถิงญาติผู้ใหญ่ตี้มาปะกั๋นในงาน งานขาวดำของลุงคำอ้าย ปันดอนตอง ก็ฌาปนกิจไปตะวาแล้วเนาะ เนี่ย ก๋านเกิดแก่เจ็บต๋ายเป๋นธรรมดา ปี๋แล้วก็น้องเปิ้นหน้าถิ่นน่ะ หน้าถิ่นก็จะห่างต่ำกว่าเนาะ ก็เป๋นธรรมดาเนาะ เหมือนกับขันธ์ห้าตี้ตุ๊ลุงเตสน์ไปเนี่ยนะ ศรัทธาญาติโยมตังหลาย ก็เอิ้นไปตังป้อหลวงแน่ ปุ้น ป้อหลวงอัน ตุ่น ตุ่นเนี่ยก็ ปุ้นน่ะ เมืองจี่ ป่าแตนเมืองจี่ปุ้นน่ะ ป้อหลวง น้อยหนานทหารเก่า ป้อมะลิเขา แม่สำรวยเขาก็ฟังอยู่ก้า ปี้น้องเดียวกั๋นนี่ แม่เจียมจิตเขาปุ้นน่ะ ตังเมืองจี่ปุ้นน่ะ เอิ้นไปตังอุ้ยดา อุ้ยดาเขื่อนแก้วปุ้นน่ะ ฟังอยู่ หลับไปแล้วก้าอุ้ยดา แม่แก้วก้อนแป้นเขาไปตังห่างต่ำปุ้นน่ะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะมีธรรม มรดกธรรมพ่อง แล้วก็คติธรรม เดี๋ยวจะเอานี่มาเล่าอำกำนะลุงนะ นะ เอาหยังมาเล่าตุ๊ มันจะเป๋นนิทานธรรมเรื่องตุ๊เจ้าห้าตุ๋นนี่ ตุ๊เจ้าห้าตุ๋นนี่เป๋นอย่างใดนะ ก็โลดฟังผ่อนะศรัทธาเนาะ ดำเนินความต๋ามคัมภีร์ธรรมบทว่า พระบรมศาสดาเปิ้นประทับอยู่ตี้เชตวันมหาวิหาร เปิ้นก็ทรงปรารภเถิงตุ๊เจ้าพระภิกษุห้าองค์ หรือว่าตุ๊เจ้าห้าตุ๋นนี่นะ ตุ๊เจ้าห้าตุ๋นนั้น องค์ตุ๋นนึ่ง ตุ๋นนึ่งเนี่ยก็ฮักษาทวาร ทวารนึ่ง ทวารนึ่งนะ ก็คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มีทวารตังห้า แล้วก็แหมตุ๋นนึ่ง อีกตุ๋นนึ่งก็จักขุทวารเป๋นต้นเนี่ย จักขุก็คือต๋าเนาะ ศรัทธาเนาะ ไปแล้วก็มีอยู่หั้นวันนึ่งเนาะ ตุ๊เจ้าตังห้าตุ๋นเนี่ยนะ ปะโถ ประชุมกั๋นว่าผิดเถียงกั๋นเนาะ ศรัทธา เกี่ยวกับนะ ฮักษาเนี่ยกะ ตึงหมดเนี่ย ทวารตึงหมดอันใดมันสำคัญเหลือเปิ้น บางต๋นก็ว่าหูก่ะ กำมันได้ยินก็ไปฮู้เรื่อง บางพ่องก็ว่าต๋า เนี่ย บางคนก็ปาก บางคนก็ฮูดัง ผิดเถียงกั๋นนะ ว่าฮักษาทวาร อันฮักษาได้ยากเน่อนะ ฮักษาได้ยาก อันใดถ้าฮักษาได้ยากเหลือเปิ้นนี่นะ เฮาก็ฮักษาทวารอันฮักษาได้ยากเหมือนกั๋นหมดอะนะ ต่างองค์ก็ต่างบ่ลงรอยกั๋น เอาละ ผิดกั๋น ผิดพ้องหมองใจ๋กั๋น แล้วปากั๋นไปเข้าเฝ้าพระบรมศาสดากั๋นเนาะ เลยกราบทูลถามเถิงเรื่องฮักษาทวาร ไตรทวารเนี่ยเนาะ ทวาร ทวารไหนตี้เป๋นทวารตี้ฮักษาได้ยากตี้สุดพระเจ้าข้าเนี่ย เขากราบทูลถามพระพุทธเจ้า ก๋านตี้ฮักษาทวารมีทวารตังต๋าเป๋นต้นนะ พระองค์นึ่งก็ฮักษาทวารตังต๋านี่สำคัญ แล้วก็ฮักษายาก ผู้ตี้ฮักษาทวารหู ก็ว่าอันนี้ต๋นนี่ก็ฮักษายากนะ หูเนี่ย ไอ้โด มันได้ยินน่ะ ไอ้น่ะ ได้ยินกำเล่าหน้าจ๋าขวัญ ได้ยินกำสรรเสริญนินทา นี่ มันมีนี่หมดอะ มันเข้าหูอะนะ เข้าหูออกหูอะ หมอนั้น ตุ๊เจ้าตุ๊นึ่งก็ว่า ตังจมูก ตังลิ้น นะ เปิ้นว่า ตังจมูก ลิ้น ก๋าย ใจ๋ก่ะ นะ ใผฮักษาทวารตี้ไหนว่ายาก ว่าทวารนั้นก็ว่ายากเหมือนกั๋นหมดอะนะ อันตี้จริงนี่ ทวารไหนตี้เป๋นทวารตี้ฮักษาได้ยากตี้สุดพระเจ้าข้า นี่กราบทูลถามพระพุทธเจ้า พระบรมศาสดาสัมมาสัมพุทธเจ้าก็ตรัสแก่ภิกษุตังหลายว่า ดูก่อนภิกษุตังหลายเฮ้ย ร่างก๋ายของเฮานี่นะ มันมีทวารคือประตู๋ ตึงหมดมีเก้าช่องเก้าประตู๋กั๋นเน่อ นี่นะ แต่ละประตู๋น่ะทำหน้าตี้ของใผของมัน นี่ สมมุติว่าประตู๋ใดเฮามาตึ๊ดเองเนาะ มันก็บ่ได้ทำหน้าตี้อะนะ แล้วก็มันก็จะยาก แต่ว่า แต่ก็ทำเปื้อร่างก๋ายเหมือนกั๋นเช่นเดียวกั๋น มีหน้าตี้เหมือนกั๋นหมด อย่างว่าหน้าตี้ดูฮูป ฟังเสียง นี่ ต๋ามีหน้าตี้ผ่อฮูป หูมีหน้าตี้ฟังเสียง จมูกมีหน้าตี้ดมกลิ่น ลิ้นมีหน้าตี้ลิ้มรส ว่าขมก้ำขมก้ำ เอาไปตางปู๊นนะบอก หวานอะ หวานมันอะ เปรี้ยวอะ อะนะ ก๋ายก็มีหน้าตี้สัมผัส ฮู้ฮ้อน ฮู้หนาว เอี้ยกะนะ ใจ๋เลย หรือว่าจิตนี่ก็ใจ๊กึ๊ดหื้อฮู้ผิดฮู้ถูกดูนะ ทวารตังเก้านี่นะ ทวารตังเก้านี้ ถ้าว่าทวารใดทวารนึ่งได้เสีย เช่น ทวารต๋าอี้เนาะ เสียเถิงกับว่าบอดไปก้านี่ก็บ่มีแสง จะเอาทวารอื่นมาแตนก็บ่ได้ โอ้ ต๋ามันบอดไปแล้ว เอาหูมาแตน มันก็บ่ได้นะ มันมีความสำคัญนะ ในตั๋วมันน่ะ นะ มีความสำคัญในตั๋วมันหมดนะ เฮาลองไปผ่อดนตรีซะได้ ญาติโยม เดี๋ยวออกนอกตางแล้วเนาะ ดนตรีนะ ผ่อบ่หลิ้นดนตรีเนาะ เฮาผ่อแต่อันใดสำคัญเหมือนกั๋นหมดอะนะ ซึงก็ม่วน สีซอล้อก็ม่วน กีตาร์ ซีตาร์เนาะ ก็ม่วน แล้วกั๋นมันมีก๋องก็ม่วนหั้นหมอ ก๋องก็ม่วน มันเป๋นจังหวะอย่างเนาะ ม่วนอะ ก็ขาดอันใดนึ่งไปมันม่วนแล้ว อย่างเนาะ อย่างอี้ก็ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ขาดอันใดอันนึ่งก็บ่ได้ ภิกษุตังหลาย พวกเธอเนี่ย ตังหลายเนี่ย เข้าใจ๋ว่า ก๋านฮักษาทวารใดทวารนึ่งนั้นยากแล้ว เป๋นสิ่งตี้กึ๊ดบ่ถูกเด้อนะ กึ๊ดบ่ถูกนะ แต่ตี้จริงแล้วบุคคลผู้หวังป๊นบ่วงแห่งมาร คือชาติมาร ชรามาร มรณะมารเนี่ย ควรสำรวมปิดทวารตังเก้าเหียว่า ปิดทวารตังเก้า เช่น หันรูปก็สำรวมเหียเน่อ นี่นะ ได้ฟังเสียงก็สำรวมเหีย ได้ดมกลิ่นก็สำรวมเหีย ได้ทานอาหารก็สำรวมเหีย นะ อย่าไปติดในรสชาติอีกอะนะ ก๋านกิ๋นก็มีก๋านสำรวมมา หื้อมากนะ ไปกิ๋นเนี่ยแบบว่า กิ๋นฟู่มฟายอะนะ หื้ออัน ก๋านกิ๋นก็หื้อมีความสำรวมหื้อหนัก สำรวมใจ๋นั้นก็ควรสำรวมหื้อหนักเป๋นพิเศษเน่อ ใจ๋นี่นะ อยู่คนเดียวระวังความกึ๊ด อยู่รวมมิตรระวังวาจา นะ ใจ๋นี่นี่ มันโวย หยังโวยเหลือไปหมด ใจ๋ว่า เปิ้นว่านะ ใจ๋เนี่ยกึ๊ดไปกำเดียวปุ๊บ ใจ๋กึ๊ดไปปุ๊บ ไปเถิงกรุงเทพฯ ปู้นน่ะดู เฮ้ย ใจ๋มันโวยนะ ก่อนต๋ายก็หยังโวยเหลือไปหมดบ่ะ นะ ก้มบีบว่ะ ก้มบีบเมื่อคืนนะ ก้านมันก่ะ เมื่อคืนนะ ก้มบีบก็อันส่องปุ๊บนะ เปิดปุ๊บมันติดปั๊บนะ เมื่อก่อนมันมีไฟฟ้าเนาะ แน่ อย่างว่า ส่วนว่าใจ๋นี่ หื้อสำรวมมากตี้สุดเน่อ เปิ้นว่านะ เมื่อว่าสำรวมอินทรีย์ตังหกได้แล้ว ทวารตังห้า และก็ทวารตังเก้าก็เป๋น เปิ้นว่าก็เป๋นอันปิดประตู๋ทวารไปตวย นะ ก็เป๋นอันว่าปิดประตู๋ทวารไปตวย พวกเธอตังหลาย นะ เปิ้นก็บอกว่า เมื่อพวกเธอปิดทวารอินทรีย์ สำรวมอินทรีย์แล้ว มุ่งสู่ นะ มุ่งมั่นสู่สมาธิภาวนา พวกเธอตังหลายก็จะป๊นจากชาติมารตังสาม ดังกล่าวแล้ว พวกเธอจงทำจิตหื้อลุอำนาจแห่งอกุศลเน่อ นะ ในอดีต นะ เพราะว่าในครั้งในอดีต พวกเธอเนี่ย เป๋นว่าตุ๊เจ้าตังห้านี่นะ ศรัทธา ปึงมันผิดกั๋นก่ะ ในอดีตจาติมันอย่างอี้โด ในอดีตจาตินี่ เปิ้นบ่เจื้อฟังกำสอนของมหาสัตว์ มหาสัตว์นี่เป๋นอาจ๋ารย์เขาโดเนาะ ก่อนตี้จะออกเดินตางไปสู่เมืองตักกศิลานี่ นี่จาติแล้วปางหลังปู้นนะ เปิ้นบอกว่าสิ มันมีผลร่วมกั๋นนะ ศรัทธานี่ พวกเธอตังหลายนี่เป๋นทหารโดยมีอาวุธครบมือ นี่ ตุ๊เจ้าตังห้านี่มีอาวุธครบมือ มหาสัตว์นี่ เปิ้นสอนพวกเธอว่าหื้อ นะ มหาสัตว์นี่เป๋นอาจ๋ารย์สอนเขา หนตางไก๋นะ ผ่านป่าดงพงทึบ พวกเธอ นะ บางทีพวกเธอนี่จะไปปะหันศัตรูเน่อ เนี่ย เปิ้นว่าจะเดินป่าเขาเนี่ยจะปะศัตรู มีสัตว์ดุร้าย มีเสือ มีหยังต่างๆ อีกอะ และก็หันว่าดุร้ายไปกว่านั้นก็ยังจะมี ยังจะดุร้ายไปกว่านั้นก็ยังจะมีด่านของนางยักษ์ โอ้ ดู จะไปปะใส่เมืองยักษ์ นางยักษิณีเขา ในต๋ำราแปลว่าเดินตางบอกไว้ว่า ในก๋านเดินตาง หื้อ มันจะแป๋งร่างมาว่าเป๋นสาวอะ เป๋นสาวสวยมาหล่อป้อจายตี้เดินผ่านเขตหนตางของมันน่ะ ไปเข้าบ้านเมืองยักษ์นี่เนาะ มันจะแถลงก๋ายมาเป๋นสาวงามน่ะ มาจุมาหลอกป้อจาย หื้อไปติด เปิ้นว่า ถ้าจายคนใดไปติด บ่สำรวมนะ บ่สำรวมมันก็จะเอาไปกิ๋นเป๋นอาหาร แน่ ยักษ์นะ มันหล่อหลอกไป แต่ถ้าจายผู้ใดบ่ติดใน บ่ติดมันนะ คือบ่ติดใน คือหมายความสำรวมอะนะ สำรวม มันก็บ่กล้ามาทำร้าย หรือว่าเฮาบ่สำรวมนี่มันก็จะมาทำร้าย แต่เฮาบ่สำรวมนะ ไปเมามันนะ เมาหางมันงามด้วยนะ มันจะหลอกไปขึ้นไปบนเฮือน มันก็มาบิดคอจ๋ำน้ำพริก สมัยก่อนนะได้ เออ คนเฒ่านี่มาจุเฮาแต๊จุเฮาว่า ว่าแต่บิดคอมึงอะ จ๋ำน้ำพริกให้กัน จะบอกกูอันนี้ จ้างมาก้า บ่แล้วกั๋น จ้างก๋ายตางมา ปวดตู สองข้างตางนี่จุกกั๋นเป๋นเกิ่มเว้ยอะ นะ บ้านนอกบ้านนาหรอก เออ ไปไกลมาเน่อ เดี๋ยวมาแป๋งอุ้มเหม่งให้กัน มาจุกั๋นแต๊ คนวางเฒ่านะ เออ เฮาว่ามันเอามาเป๋นอุ้มเหม่งให้วะ เนี่ย มันเอางวงเกาะแล้วมันจะอุ้ม แล้วเอาเป๋นอุ้มเหม่งมาเนี่ยวะ แต่ก่อนนี่ก็จุกั๋นแต๊เน่อ คนเฒ่าเฮาว่ากั๋นจ้างขี่ใหม่ๆ เนี่ย เอามาบุงวะนะ แล้วเอาน้ำโฮดให้มัน กำก่อนมันเอางวงมันออกมาก่อน อี้ก็จุกั๋นน่ะนะ เอา เถิงไหนอ่ะ จายคนใดถ้ามาติด แล้วก็ แล้วบ่สำรวมเนี่ย มันก็จะเอาบิดคอไปกิ๋นเป๋นอาหาร เฮาว่ายักษ์นั่นนะ แต่ถ้าจายใดตี้บ่ติด แล้วก็คือสำรวมมันก็บ่กล้าทำร้าย หรือว่า จับเป๋นทหารได้เนี่ย ครั้งนั้นทหารตังห้าก็พวกเธอนั่นแหละ อี้นะ ก็ฮับปากว่าจะสำรวม สำรวม เมื่อเดินทางผ่านไป ไปปะใส่นางยักษ์ตี้มันแป๋งร่างมา มีร่างกายอันแสนสวยยั่วเย้านะ โดยถ้อยกำอันไพเราะต่างๆ นะ ปี้คะ ปี้ขา เอ้ยเนาะ แล้วเธอตังหลายก็เป๋นทหารต๋อนนั้น ติดในเสียง ติดในรูป ว่าเปิ้นงามอย่างนี้กะ โดยมหาสัตว์เจ้านี่เปิ้นเตือนแล้ว สูเขาบ่ฟัง ทหารตังห้าก็บ่เจื้อฟังว่า ต๋ามนางยักขินีไป ในตี้สุดก็ก๋ายเป๋นอาหารของนางยักษ์ไปหมด อันนี้อู้เถิงว่าจาติแล้วปางหลังนะ แล้วมาจาตินี้มาเกิดมาเป๋นตุ๊เจ้านะ ก็เลยเถียงกั๋นว่าทวารใดตี้มันมีความสำคัญฮักษายากอีกอะ ในตี้สุดมหาสัตว์เจ้าก็เดินทาง ต๋อนนั้นจบเด้อ ว่าทหารตังห้าก็โดนนั้นฆ่าต๋ายเนาะ เป๋นอาหาร ในตี้สุดมหาสัตว์เจ้าก็เดินทางไป เอโก จะเล เดินทางเพียงคนเดียวแสนว้าเหว่เนาะ แต่ก็ได้ไปเถิงจุดหมายปลายตางคือกรุงตักกศิลา แน่ สรุปเรื่องมหาสัตว์ในครั้งนั้นก็คือองค์พระตถาคต ทหารตังห้านั่นก็คือ ทหารตังห้าตี้เป๋นอาหารของนางยักขินีนั่นก็คือพวกเธอตังหลายนี่แหละ เนี่ย เฮ้ย มันมีผลรวมกั๋นเนาะ ศรัทธาญาติโยมตังหลาย มันมีตี้มาตี้ไปนะ เอ้ย เฮากึ๊ดผ่อนะ เขาจะมีกรรมรวมกั๋น คนใดตี้เปิ้น โอ้ มาฆ่าฟันบั่นแตงกั๋นเนาะ อย่างว่าเฮาปะอู้ต๋ามในธรรมไว้นะ ศรัทธา มันจะว่าปิ้นใจ๋ใผนะ อย่างละอ่อนตี้มันโดนฆ่าโดนฟันต๋ายไป 30 ปลายน่ะ มันมีกรรมรวมกั๋นดู จาติแล้วปางหลังเขาจะทำกรรมกั๋นจะใดเฮาบ่ฮู้นี่เนาะ มีผลกรรมผลบาปผลบุญมันมาตวยนะ คนตี้เปิ้นตกเครื่องบินกา เปิ้นจะหื้อก้านะ เปิ้นต๋ายหมู่ต๋ายอย่างนี้นะ มันมีกรรมรวมกั๋นเนาะ ศรัทธาเนาะ เจ้ากรรมนายเวร ยังบ่จบเนาะ เถิงไหนอะ พวกภิกษุตังหลายเหล่านั้น เมื่อได้ฟังก็เกิดสลดใจ๋ แล้วก็นั่งเป๋นสมาธิไปพร้อมกับฟังธรรมเตสนา ก็ได้บรรลุพระอรหันตาหมด เลยก็เลยจบเรื่องพระภิกษุห้าองค์เพียงเท่านี้ เอวัง ก็มีด้วยประการฉะนี้ เปิ้นเขียนว่าอี้นะเนาะ ก็ว่าไปต๋ามเปิ้นเนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย เอามาเล่าสู่จู้กั๋นฟังเด้อ นะ เรื่องพระภิกษุห้ารูปตี้ไม่ลงรอยกั๋น นะ จบลงไป อันนี้ก็เป๋นชาดกมาในธรรมเนอะ ศรัทธาญาติโยม ตี้เอามาเล่าสู่จู้กั๋นฟัง ในเวลาตี้ว่า ในเวลาตี้ว่าเฮาได้ฟังแล้ว มีความกึ๊ดหันเป๋นจะใดอย่างเรื่องกรรมเนาะ เรื่องกรรมตี้อย่างตุ๊ลุงว่าน่ะ กรรมมันมีกรรมรวมกั๋น จำพ่องนี่ก็มาเป๋นกู้ผัวโตเมียกั๋น พ่องก็มาเป๋นอันเจ้ากรรมนายเวรกั๋นเนี่ยกะนะ เนี่ย แม้แต่พระพุทธเจ้าเปิ้นก็มีกรรมตลอดนะ ทุกจาตินะ คือจะมีกรรมคอยประหัตประหาร อย่างว่าเกิดมาเสวยพระชาติเป๋นพระเวสสันดรก็มีปู่พราหมณ์จูจกเนี่ยนะ มารังควานเนี่ยเนาะ และปู่พราหมณ์จูจกนั่นก็คือมาได้แก่พระเทวทัตในกาลบัดนี้แหละ มันมีกู้ภพกู้ชาติอะ เทวทัตนี่นะ อย่างเฮาฟังนิทานนี่ก็ดี ในธรรมก็ดี มันจะมีตั๋วโกงตั๋วหยังดู มันจะมีตั๋วตัดนะ อย่างพระพุทธเจ้าของเฮานี่ เกิดมาทุกภพทุกชาตินี่ ถ้าว่ามีมารนี่ บารมีมันแก่นะ ศรัทธาเนาะ มันแก่กล้านะ เหมือนกับครูบาเจ้าศรีวิชัย เปิ้นก็มีผู้ตี้สิ่งดีสิ่งเด่นกั๋น คอยโยนกั๋นเนี่ยกั๋นเนาะ มาจ้วยกั๋นสร้างบารมี ก็มานาบโต้ษว่า โอ้ ครูบาเป๋นอย่างอั้นอย่างอี้นะ อันนี้ก็เป๋นอัน เป๋นก๋านสร้างบารมีเนาะ มีแถมเรื่องนึ่งนะ ศรัทธาญาติโยม อันนี้ก็เน็ตเหมือนกั๋นเนี่ย เกยเล่าแล้วก็แห หนูกับชาวนา นี่ อันนี้นี่อันเป๋นแต๊ๆ เป๋นนิทานแต๊ๆ นะ ก็เป๋นคติเตือนใจ๋เหมือนกั๋นเนาะ ศรัทธา ทำหยังก็ต๋ามจะไปผัดวันประกันพรุ่ง นี่ อันนี้นะ ปิ้นว่านานเมินนานมาแล้ว ยังมีท้องนา ตี้ในท้องนาของจาวนาผู้นึ่งนะ ตี้มีหนูอาศัยอยู่สามตั๋วแม่ลูกว่ะนะ หนูนี่นะ ตึงวันตึงวัน เวลากลางคืนก่อนตี้แม่มันจะออกไปเซาะว่าหากิ๋น นางก็จะสั่งลูกๆ ไว้ว่า เออ หากว่าได้ยินจาวนาเปิ้นอู้หยังกั๋นนี่นะ หื้อลูกจ๋ำไว้เน่อ แล้วมาบอกหื้อแม่ เฮ้กะ หนูแม่มันก็ไปเซาะว่าหากิ๋น ปอรุ่งเจ๊าเมื่อแม่หนูกลับมาแล้ว ลูกๆ ก็มาบอกหื้อเธอว่า แม่ แม่ เฮารีบหนีกั๋นเต๊อะ เอ้ยว่า แม่จ๋า แม่จ๋า เมื่อว่าคืนแล้วนี่ หนูน่ะ ลูกได้ยินจาวนาเปิ้นอู้กั๋นกับเมเปิ้นว่า ข้าวในนาของเปิ้นนั่นน่ะ เริ่มสุกแล้ว จะไปขอแฮงกับปี้น้องจาวบ้านมาจ้วยกั๋นเกี่ยววันพูกนี่เน่อ นี่นะ ฉะนั้นเฮารีบอพยพหนีเต๊อะแม่เอ๋ย หนีเต๊อะ หนีเต๊อะ เอ้ยกะเนาะ มันมาอาศัยตี้นาปะลอ เออ แม่มันก็ว่า รอก่อน รอก่อนลูกเอ๋ย รอก่อน รอก่อนเน่อ ถ้าว่าคนตี้เปิ้นกึ๊ดว่าจะไปขอแฮงคนอื่นมาจ้วย เขาก็ยังบ่ได้มาเต๊อะ บ่ได้ลงมือเกี่ยวข้องเต๊อะหรอก เจออี่แม่กะ เปิ้นว่ามาเต๊อะแต๊ นี่ เออ ตกค่ำวันแม่หนูก็ตอบ แล้วก็สั่งไปแถมว่า ถ้าว่าจาวนาเปิ้นอู้กั๋นก็จ๋ำไว้เน่อลูกเน่อ เอ้ยนะ แม่หนูก็ไปเซาะว่าหากิ๋นแถม อยู่มาแหมวันนึ่ง ตุ๊มาเจ๊ามา ลูกๆ ก็มาฟังเปิ้นได้ยินเปิ้นอู้กั๋นน่ะ เปิ้นปรึกษากั๋นเมื่อคืนน่ะ มันก็จ๋ำกำจาวบ้านมันอู้กั๋นน่ะ จาวนามันอู้กั๋นน่ะ มันก็มาบอกหื้อแม่ แม่จ๋า แม่จ๋า วันนี้หนูได้ยินจาวบ้าน จาวนานี่เปิ้นอู้กั๋นกับลูกจายเนี่ย มีลูกจายเนาะ ของเขาว่าข้าวของเขาเนี่ยสุกดีเกี่ยวแล้วนะ จะไปรอจ๊าอยู่ทำไม เขาก็สั่งหื้อลูกจายไปขอแฮงญาติๆ ขอปี้ขอน้องเต๊อะมาจ้วยกั๋นเกี่ยวข้าวกำเนี่ยพวกนี้นะ เอ้ยนะ แม่ แม่ เฮาอพยพหนีกั๋นเต๊อะ เอ้ยนะ แม่มันก็ว่า รอก่อน รอก่อนลูกเอ๋ย แม่หนูตอบ เมื่อตอบลูกเหมือนวันก่อนนั่นน่ะนะ ถ้ามนุษย์กึ๊ดว่าขอแฮงญาติๆ มาจ้วย เขาก็คงบ่ได้ลงมือเกี่ยวในวันพูกนี้หรอกนะ เพราะว่าคนอื่นๆ เขาก็มีก๋านมาพำ เขาก็ไปใซ้ลำไย มันจะต่อมคนน่ะรวมตั๋วกั๋นอยากไอ้น่ะ เปียะลูกเอ๋ย อยู่ไว้ก่อนนี่นะ พอเถิงเจ๊าวันตี้สาม เมื่อแม่หนูไปหาอาหาร ลูกๆ ก็เล่าหื้อฟังแถมเนาะ แม่หนูปิ๊กมาแล้ว ลูกมันก็เล่าหื้อฟัง แม่จ๋า แม่จ๋า ไอ้หรอ โอ้ วันนี้นี่จาวบ้าน จาวนานี่เปิ้นอู้กับ เปิ้นอู้ว่า ข้าวสุกปองหง่อมเนี่ย ข้าวเหลืองหง่อมมันเนี่ย ปอละหลุนนั่นแหละ มันสุกเต็มตี้แล้ว จะไปรอเปิ้นบ้านทำไม เอาหมู่เฮาเนี่ยกับหมู่ปี้หมู่น้องจ้วยกั๋น ไปเกี่ยวเลยเอกอะเนาะ บ่ต้องไปรอละ ลงมือเลย นี่ ไปเก็บเกี่ยวโดยตนเอง เอ้ยโด หื้อลูกจายของเขาเนี่ยไปจ้างคนมาจ้วยในวันพูกนี้ เอ้ยโด เฮารีบหนีอพยพกั๋นเต๊อะแม่เอ๋ย ไปเต๊อะ ไปเต๊อะ เอ้ยนะ ตกลง ลูกเอ๋ย ไปเลย เอ้ยนะ แม่เปิ้นก็ฮับกำแล้วก็อู้ แล้วก็อู้ต่อไปแถมว่า เพราะเมื่อใดตี้มนุษย์เลิกหวังปึ่งอาศัยผู้อื่นนะ เขาก็จะต้องเริ่มลงมือทำโดยตนเองทันทีเนี่ย เมื่อว่าต้านตังหลายได้ฟังนิทานเรื่องนี้แล้ว จบลงแล้วนะ ต้านอาจจะอมยิ้มได้ว่า เออ แม่หนูตั๋วนี้นี่มันคาดเดาคะเนนิสัยของคนได้ดีจริงๆ ใจ๋จริงๆ นี่โด แล้วแม่หนูมันก็ฮู้จักสันดานของมนุษย์ตี้อ่อนแอจ๋ำนวนมาก ตี้ว่าเขาเหล่านั้นนะ หวังความปึ่งปาของคนอื่นก่อนเสมอ นี่ ขอเปิ้นมาจ้วยเอี้ยกั๋นนะ แหมหน่อยเดียวนะลุงเน่อ แล้วมันก็ว่าต่อ แต่หากว่าผู้ใดต้องก๋านไขว่คว้าหาความสำเร็จตี้ยิ่งใหญ่โดยตนเอง สิ่งแรก ตี้จะต้องทำนั้นก็คือ ต้องเริ่มลงมือทำงานบ่าเดี่ยวนี้เลย เนี่ย แล้วก็ทันทีตวย อี้ดอก อย่าไปหวังปึ้งพิงกับผู้อื่น หรือว่าผัดวันประกั๋นพูกเป๋นอันเด็ดขาด คนตี้เกยล้มเหลวมากมายเนาะ ตี้ฝากอนาคตแล้วก็จีวิตคนตี้ฮักไว้กับอันคนอื่นนะ หวังแต่จะปึ้งปาคนอื่น โดยบ่กึ๊ดจะจ้วยเหลือโตเอง หรือว่าฝากไว้กับโชคชะตา น้ำมนต์แต่ละเวลาเนี่ย น้ำมนต์แล้วก็เวลาอี้นะ ฝากไว้กับโชคชะตาราศี เดี๋ยวก่อนอี้นะ เจ้าเดี๋ยวก็ผัดวันประกั๋นพูก กั๋นเดี๋ยวก่อนนะ มันเจ๊าอยู่อะ อี้นะ พอกั๋นเดี๋ยวก่อนนะ รอหื้อมันนั้นหล้าแถมหน่อยนึ่งอะ อี้นะ รอหื้อมันมืดแถมหน่อยนึ่งก่อน เนี่ย เออ เผื่อมันรอมันมืด มันบ่ได้เยียะสักกำ กำเหล่านี้มักจะออกจากปากคนตี้ล้มเหลวทั้งสิ้น เอ้ยโด มันปฏิบัติเอ้ยกะ มันล่วงเลยผ่านไป รอก่อน รอก่อน โดยเฉพาะตี้ผู้ตี้มี ผู้ตี้เป๋นสมาชิกอยู่ในสมาคมผู้คว้านน้ำเหลวแห่งประเทศไทยเนี่ย จบ ศรัทธาญาติโยม ผมประมวลศรัทธา จบลงไปเนาะ จบลงไปตั้งแต่ตุ๊เจ้าห้าตุ๋นไปนะ ซึ่งก็เอานำเสนอศรัทธาญาติโยมตังหลายได้ฟังกั๋นจบลงไป ต๋อนนี้ไปก็บทนี้แถมบทนึ่งเนาะ บทนี้ก็คงจะเป๋นบทสุดท้าย บทสุดท้ายก็เดี๋ยวก็จะได้ตักตังหลาย เปิดสายหน้าไมค์กั๋นเป๋นลำดับต่อไปเนาะ เปิ้นว่าเป๋นคติธรรมแม่ผู้สร้างโลก แม่พระผู้สร้างโลกนะ ของเมตตาธรรมอาจารย์พระครูสิริปริยัตยานุศาสตร์เนาะ ด็อกเตอร์ เป๋นหนังสือของเปิ้น ก็เปิ้นลิขิตเขียนมา เปิ้นว่าของเก่าเล่าไว้ นี่ พระพุทธเจ้าเปิ้นทรงประสบความสำเร็จนะ ในก๋านดำเนินชีวิตมาก่อน พระองค์จึงทรงเข้าใจ๋ทุกคนทุกระดับชั้นนะ กู้ระดับชั้นเด้อ แล้วพระธรรมตี้พระองค์สอนนั้นก็จึงเข้าได้ทุกยุคทุกสมัย ล้ำสมัยใหม่เสมอ นี่ พระพุทธเจ้าของเฮานี่เปิ้นทรงสอนหลักธรรม หลักก๋านในก๋านใจ๊ทรัพย์นะ ก๋านใจ๊เงินใจ๊ทองนี่นะเนาะ ใจ๊ทรัพย์ เรียกว่าโภควิภาค โภควิภาค แบ่งเป๋นสี่โซนด้วยกั๋น นี่ ตุ๊ลุงจะเกยว่าเหมือนกั๋นเออ นี่นะ จาวล้านนาเฮาเปิ้นเล่าสอนไว้ สอนลูกสอนหลานไว้ว่า เอาอันแบ่งเป๋นสี่โซนเน่อนะ โซนตี้นึ่งก็เอาใจ๊หนี้เก่า นี่ โซนตี้สองก็เอาสร้างหนี้ใหม่ โซนตี้สามก็เอาไปฝังดินไว้ โซนตี้สี่ก็เอาทิ้งลงเหว ดู แล้วเปิ้นจะอธิบายเป๋นข้อเป๋นข้อเด้อลุงเน่อ แปลว่าเอาใจ๊หนี้เก่านี่หมายความว่าจั่วใด เอาใจ๊หนี้เก่าก็คือเอาแบ่งทรัพย์หื้อเลี้ยงป้อเลี้ยงแม่นี่ก่ะ ปู่ย่าตายายผู้ตี้มีพระคุณเลี้ยงเฮามาก่อน นี่ เลี้ยงดูปูปาดเปิ้นนี่ใจ๊หนี้เก่าเน่อ ป้อแม่เฮานี่เป๋นเจ้าหนี้รายใหญ่นะ หนี้ชีวิตอะ นะ สอง เอาไปสร้างหนี้ใหม่ นี่ เอาไปสร้างหนี้ใหม่นี่เป๋นจาใด ต่อไปนี่สร้างหนี้ใหม่นี่ก็คือเอาไปเลี้ยงลูกหลาน ส่งฮ่ำส่งเฮน บริวารญาติมิตร ผัวเมียเมื่อว่าเลี้ยงเขาดีแล้วเนาะ วันข้างหน้านี้เขาก็จักมีจิตสำนึกมาเลี้ยงเฮาตอบแตน เป๋นเสมือนเอาสร้างหนี้ใหม่ เออ แต่กั๋นเนาะ เอาสร้างหนี้ใหม่ไว้เน่อ นี่ หนี้ใหม่ก็คือเอาส่งลูกส่งหลานน่ะ เลี้ยงลูกหลาน หื้อได้เติบใหญ่ขึ้นมา ได้มีก๋านมีงานต๋ามแถวหน่อย เขาก็จะเลี้ยงเฮาเองน่ะเนาะ จะเลี้ยงเฮา แล้วก็เอาไปฝังดินไว้นี่ลอ เอาไปฝังดินไว้นี่ก็หมายถึงแบ่งทรัพย์ แบ่งทรัพย์ไว้ลงทุนทำธุรกิจก๋านก๊าก๋านขาย แบ่งทรัพย์เอาไปไว้ทำบุญ มันบ่สูญหายไปตี้ไหนเน่อ นะ เอาไปฝังดินไว้นี่นะ ก็คือก๋านทำบุญนั่นเองเนาะ แล้วก็เหมือนกับเฮาเอาฝังดินไว้ หื้อเถิงเวลานะก็ขุดออกมาใจ๊ได้ นี่ บุญนั้นใจ๊ได้ตึงโลกนี้แล้วก็โลกหน้าเน่อ แล้วก็สำคัญเอาไปทิ้งลงเหวนี่ลอ เอาไปขว้างลงเหวนี่ก็หมายเถิงก๋านแบ่งทรัพย์ แบ่งทรัพย์ไว้ใจ๊จ่ายในชีวิตประจ๋ำวัน ซื้อกิ๋นซื้อวานี่ก็ตึงมื้อตึงวันนั่นน่ะ จ่ายมื้อซื้อกิ๋นตึงวันน่ะ สัปปะเน่อ บ่ก็ก้าน้ำ บ่ก็ก้าไฟ บ่ก็ก้าอาหารก๋านกิ๋นต่างๆ ก้าน้ำมันรถเนี่ย มันมีจิปาถะเน่อ ส่งลูกส่งเต้า ก็ได้รถหรูดำแล้วเนี่ย เอาไปแป๋งรถ เอาซื้อเครื่องสีอ้างมาแต่งเนื้อแต่งตั๋วดำเนี่ย มันมีหลายอย่างเนาะ ของใจ๊ของสอย เครื่องอุปโภคบริโภคหมดเสี้ยงเน่อ เครื่องแต่งตั๋วก้านี่มันบ่มีวันปอเหมือนกับทิ้งลงเหวนี่ มันมาทิ้งลงเหวเนี่ย ก๋านเฮามาซื้อกิ๋นซื้อวาตึงวันเนี่ย ปะโถ จ่อหว่อฮูวาย อย่าซื้อมากิ๋นว่าตึงติมสักเตื้อนะ อิ่มแต๊อิ่มหวานนะเอ๋ยครับเนี่ย ปะโถ ขายข้าวเจ้ยบ่า ตึงขามาขึ้นใค่อยากแถมแล้ว ศรัทธา เนี่ย กิ๋นนี่มันตึงตึกต๊องนะ อันหลิ้นนี่มันบ่ได้ กิ๋นนี่มันยังอิ่มอยู่นี่นะเนาะ ฉะนั้นนี่ศรัทธาญาติโยมต้องแบ่งทรัพย์ไว้หื้อดี เปิ้นว่าหื้อแบ่งใจ๊ แบ่งกิ๋น แบ่งตานไปนะ จะไปใจ๊ไปตางบ่ดี ไปสุรุ่ยสุร่ายก็ไอ้นะ จีวิตก็จึงจะมีความสุข เมื่อว่ากายสบายแล้ว ใจ๋เฮาก็จะสงบเน่อ เมื่อกายเฮาเร่าร้อน ใจ๋ก็จะเป๋นตุ๊กข์แถมเอานะ ทรัพย์สินหินแห่ เปิ้นว่าทรัพย์สินสมบูรณ์ หื้อเพิ่มพูนธรรมะเน่อ ท่านเหย นี่ พระเจ้าผู้สร้างโลกเน่อ หนังสือนี่ก็จะดีนะ แม่ผู้สร้างโลก แม่พระผู้สร้างโลก ในเมตตาธรรมอาจารย์พระครูสิริปริยัติยานุศาสตร์เน่อ ด็อกเตอร์นะ อันนี้เป๋นหนังสือวันเกิดเปิ้นเมินละนะ เอามาใจ๊ บุญ เปิ้นว่าพ่อแม่เสก เปิ้นว่าเสกต๋าหื้อดู เสกหูหื้อฟัง เสกจมูกหื้อมาหายใจ๋ เสกปากหื้อได้มากิ๋น นี่ เสกตี๋น เสกมือหื้อมาทำงาน เสกสตางค์หื้อใจ๊ ดู เสกลมหายใจ๋หื้อเกิดเป๋นคน นี่ ป้อแม่บุรุษสตรีหมายเลขหนึ่ง ในใจ๋คนทุก ผู้เป๋นลูกทุกคนนะ แต่กั๋นเนาะ เนี่ย ศรัทธา บางเตื้อบางทีนี่ป้อแม่เสกต๋าหื้อลูกแล้วเนาะ หื้อมาดู ก็มาแป๋งต๋าหมก แป๋งต๋าเขียวใส่ป้อใส่แม่แถมอะ แล้วเวลาเปิ้นว่าบ่ถูกอกถูกใจ๋ก็ปดหมกต๋าใส่อะ นี่ดอก ป้อแม่เสกหูหื้อฟัง เอาหูหนาต๋าโทนลุ่ม บ่ฟัง เอาเสกจมูกหูดังไว้หื้อลมหายใจ๋ ปดตดตังดังอยู่ฟุ้ย ฟุ้ย ฟุ้ย เอาไปผ่อลอ ควายเนี่ยนะ ศรัทธา ก๋านทำมันแต่จุนกั๋นนะ มันถึงตังดังฟุ้ย ฟุ้ย ฟุ้ยอะ สมัยตุ๊ลุงเลี้ยงควายมาก่อนนะ เอาควายหงานนี่สมัยเน่อ ควายหงานนี่ก็มันจุนกั๋นนะ ปดตดเอาเจิกไปตุ่มกั๋นนะ มันบ่ออกกั๋นนะ ใส่ดังปุ๊ดวะ ใส่อ้อมใส่ดังปุ๊ดหมดอะนะ ควายหงานนี่นะ มันบ่ยอมก้านกั๋นเลย ปดตดเปิ้นเอาเจิกไปตุ่มวะ มันฮ้อนมันได้ออกกั๋นไปกั๋น บ่าเดี่ยวนี้มันใค่หันไปเนี่ย ควายหงานก้านี่ ควายแม่เขาก๋วยก้า ควายแม่ว่อง ควายแม่เบอะ เมื่อก่อนนี้มีหมดอะ สมัยตุ๊ลุงกับป้อเสี่ยวทรัพย์เขาเลี้ยงควาย อู้นอกเรื่องหน่อยนะ สมัยเป๋นละอ่อนนะ ควายแม่แบนเนี่ยนะ ควายแม่เบอะ ควายปู้เผือกเนี่ย เนี่ย แล้วควายปู้ก็ต๋าม ควายแม่ก็ต๋ามนะ มันใจ๊ไถนาหมดเน่อ ศรัทธา ใจ๊ไถนาหมดอะ เมื่อก่อนจะมีรถ มันจะมีรถอันไถนาเตื้อหรอก ใจ๊แฮงควายเนี่ยเนาะ เปิ้นเยียะนา ไฮ่ใส่นาแล้ว ปดตดนาก็เลิงเบิงนานั่น แล้วควายปู้เผือกนั่นไถหมดอะนะ เปิ้นก็จะฮู้สึกสำนึกเถิงบุญคุณควาย ก็จะมามัดมือควายนี่ เปิ้นเรียกว่าสู่ขวัญควายนะ ศรัทธา เปิ้นจะเอาสวยไปมัดไว้ตี้เขามาหั้น แล้วเปิ้นก็จะว่าหยังว่า ผิดต๋าย ป้อเปิ้นว่านะ ปุ้มปั๊มว่าหยังหั้นน่ะ ฮู้สึกบุญคุณมันจ๊ะ แล้วอันนี้เปิ้นว่าสู่ขวัญควายโด มัดมือควายว่า ฮู้สึกว่าบุญคุณของมันน่ะ มีความกตัญญู ควายก็บ่ฮู้เรื่องหยังนะ ตังดังอยู่ ฟุ้ย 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 เปิ้นเสกฮู้ดัง มันก็ตังดังใส่ป้อใส่แม่ ฟุ้ย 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 นะ เสกปากมานี่ก็เอามาด่าป้อด่าแม่นี่บ่ดีเนี่ย ปุโตโร ไปด่าผู้บังเกิดเกล้า เปิ้นว่ามันดีแต๊ๆ แล้วเสกตี๋นเสกมือมา มาตุ๊บมาตี๋ป้อแม่นี่ สะโท้ อนันตริยกรรมเน่อ อนันตริยกรรมนะ ศรัทธาญาติโยม ในธรรมนิพพาน ในธรรมมาลัยโผดเปิ้นตึงว่าโดเนาะ ศรัทธา อันนี้ก็จบลงไปเนาะ ในหนังสือธรรม ของอาจ๋ารย์พระครูเปิ้นเนาะ มาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย เหมือนของตุปิลงค์ก็มีนะ กำว่าสาธุ สาธุเนี่ย วัดทุ่งผึ้ง ทุ่งผึ้งปู้นนะ ทุ่งช้าง จังหวัดน่าน ตุ๊เจ้าหมู่เดียวกั๋นนี่ เปิ้นก็ส่งข้อคิดมาหื้อมาก็ได้ เปิ้นว่า หื้อ ตุปิลงค์ พระครูสุจินต์เนี่ย หยังอะ ลืมไปเนี่ย เปิ้นว่า ข้อแตกต่างระหว่าง อันนี้ ระหว่างเจ้านายและผู้นำ ดังต่อไปนี้เน่อ เจ้านาย เป๋นผู้บังคับ ส่วนว่าผู้นำสอน เจ้านายใจ๊ อันนี้มันเป๋นกำเนาะ อันนี้เป๋นกำว่า สาธุนะ กำว่าสาธุนี่มักจะมาจากภาษาบาลีสันสกฤต แปลว่าดีแล้ว ถูกแล้ว ยอดเยี่ยม หรือว่ายังประโยชน์หื้อสำเร็จนะ ในปรัชญาภาษาไทยนะ เปิ้นก็ว่าสาธุนี่เป๋นกำอุทาน ตี้ใจ๊แสดงความหันโดยยอมฮับ หรือว่าแสดงความยินดีต่อก๋านกระทำตี้ดีงาม ตี้ดีงามของคนอื่นน่ะ โดยเฉพาะก็อย่างยิ่งก๋านทำบุญกุศลน่ะ หรือว่าก๋านกล่าวนะ เป๋นก๋านกล่าวฮับรองในพิธีตางศาสนาเนาะ ความหมายและหลักก๋านใจ๊แสดงความหันโดย ใจ๊เมื่อเฮาหันโดยกับสิ่งตี้ผู้อื่นทำ เช่นว่า เมื่อว่าหันคนเปิ้นทำบุญ เฮาก็กล่าวว่า เออ สาธุเน่อ สาธุเน่อ อนุโมทนาบุญตวยเน่อ เนี่ย เปื้อเป๋นก๋านบอกว่าสิ่งนั้นเนี่ยเป๋นสิ่งตี้ดีแล้ว สาธุนี่แปลว่าดีแล้ว อนุโมทนานี่เหรอ อนุโมทนาบุญนี่ก็เป๋นก๋านแสดงความยินดี แล้วก็ชื่นชมในความดีตี้ผู้อื่นได้กระทำไปแล้ว นี่นะ กำว่าสาธุอย่างนี้นะ ศรัทธาญาติโยมตังหลาย และเปิ้นว่าอัน ตอบฮับพระอี้นะ เมื่อพระสงฆ์หื้อพรแก่ผู้ถวายสังฆทาน หรือว่าผู้ตี้ทำบุญ เมื่อผู้ถวายได้ยินปอนแล้วก็กล่าวกำว่าสาธุ เปื้อแสดงความฮับทราบ และก็ขอหื้อปอนนั้นสำลิดผลเนี่ย ตั๋วอย่าง เปิ้นว่าตั๋วอย่างก๋านใจ๊ เมื่อฟังพระเทศน์จบ อุบาสกอุบาสิกาจะเปล่งวาจาว่า สาธุ สาธุ เอกอะ เมื่อหันคนทำบุญตักบาตรก็ดี ก็สามารถกล่าวว่า สาธุ เปื้อแสดงความหันโตย เนี่ย หลังถวายสังฆทาน พระสงฆ์ก็จะกล่าวว่า สาธุ โตย เนี่ย ตลอดกาลนานเทอญ เนี่ย ตุ๊ลุงเขาเรียกว่า สาธุ เนี่ย เปื้อฮับทราบก๋านถวาย นี่ จบลงไปซะนะ อันนี้ก็คือเป๋นก๋านกำว่าสาธุเนาะ ต้านอาจ๋ารย์ณรงค์ ตุปิลงค์ วัดทุ่งผึ้งปู๊นน่ะ เมืองน่านปู๊นนะ ฮิมห้วยโขนปู๊นน่ะ เปิ้นฝากมา เอาละเนาะ จะตักตังไลน์กั๋นเนาะ ศรัทธากลุ่มคลื่นสีขาว 158 โตย แล้ว โอ้ พระครูสุทัศน์ เปิ้นอยู่วัดนางแลลำปางปู๊นนะ จื้อเปิ้นเป๋นพระครูนะ แต่ตุ๊ลุงฮ้องว่าตุปิทัศน์ ตุปิทัศน์ เปิ้นเป๋นคนยองอย่างตุ๊ลุงเนี่ยนะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ อันนี้เปิ้นอยู่หนองผาขาวเนาะ อยู่หลายปี๋ก็ฟังตึงวัน โยมดอยน้อยพัฒนา หนองหานสันทราย ก็ฟังตลอด ฟังกั๋นตลอดนะ ยายไข่แก้ว ปู๊น บ้านเซ็งปู๊นนะ บ้านเซ็งนี่อยู่ตำบลบ้านแป้นเนาะ ศรัทธาเนาะ บ้านเซ็งก็อันปู๊นนะกะ ตำบลบ้านแป้น โอ้ นิกรชายน้อย อันนี้หนองล่องเน่อ โอ้ ฟังอยู่ครับ ตุ๊ลุงฟังอยู่เน่อ ก๋ำลังใจ๋นะครับ โอ้ ยินดีเน่อ ก่อนเน่อ ยงยุทธ มณีวรรณ อันนี้ไลน์ของตุ๊ลุงมันขี้หายนะ หายไปแล้ว ตักบ่ได้แล้ว เฮ้ย เนี่ย มันขี้หายเน่อ อันนี้หายแต๊นี่นะ ตักตังไลน์ก็เต๊กไปก็เด้ง เต๊กไปก็เด้ง มันหมายความว่าหื้อนะ อย่างใดนี่ ก็มันหายไปคนเดียวมันน่ะ ก่ำลังตักอยู่ มันจะหลายอยู่เน่อเนี่ยนะ ศรัทธา มาแล้ว เนี่ย ตักก็เด้ง ตักก็เด้งอะ แต่ต่อยตวยนะ ทำเตือนนะ เนี่ย มันได้ละ ความจริงนี่ก็มีจะหลายเนี่ย และโยมยุพิน หอมมาลา ปี้น้อย ฟังจากบ้านแม่โยก ชัดเจนดี เนี่ย มันได้ไปแล้วเน่อลุงเน่อ สายก็เข้ามาไปแล้วนี่นะ เดี๋ยวก่อนเน่อ พยายามนะ กดว่ามันได้ติ๊ก ใช่ แต่มันหมดใจ อ้าว เมื่อมันตักบ่ได้ก็เอาแต่เปิดสายนะ ศรัทธาเนาะ เหลือเวลาหลายอยู่ แต่เปิดสายก่อน ฉะนั้นก็โทรมาเน่อ ศรัทธา 089 955 6506 ว่าอาจ๋ารย์ป้อหนานสายัณ ถ้าฟังก็โทรมาหื้อก๋ำลังใจ๋กั๋นป้อเน่อ อย่างนึ่งสารภี เอาสายแรก เจริญปอน เจ้า ไหว้สาเจ้า วันนี้เป๋นกลอนนะเจ้า อันบุญคุณป้อแม่ตี้แผ่ปก จักหยิบยกสิ่งใดมาเปรียบปาน ไปทำบุญหมื่นวัดนักไปตาน ก็บ่ปานดูแลป้อแม่เจ้า ป้อกับแม่หวังเปิงลูกต๋อนชรา จ้วยฮักษาหายายามป่วยไข้ ไปละทิ้งป้อแม่อยู่เดียวดาย ถ้าอยู่ไก๋ก็ลายบ่อยๆ เจ้า เดือน 12 ผ่านไปได้ 20 วัน ก็ได้ตานขันข้าวกั๋นก็หา ญาติปี้น้องปิตาและมารดา รออยู่ก้าตานหาเปิ้นเน่อเจ้า ตานต๋อนนี้ยังตันอยู่เน่อเต้า ก็ลูกเต้าอยู่ไหนบ่ตานหา ยมพิบาลป่อยวิญญาณหื้อออกมา เดือนเดียวกาเหลือแถม 10 วันเจ้า วิญญาณอื่นหันเปิ้นเปอะปาไป แม่ฮ้องไห้ขอเปิ้นแล้วเอิ้นหา ลูกของแม่อยู่ไหนบ่ฮู้กา หมดเวลาปิ๊กมือเปล่าเจ้าแลนา เจ้า กำยองวันละกำ กำว่าเอามาเปาะนะเจ้า ภาษาไทยแปลว่าเอามาเพิ่ม หรือเอามารวมกันนะเจ้า ไหว้สาเจ้า เจ้า ป้อเล้งตังฮอมบุญ ได้ยินเหรอ ลูกตะก้า หลวงพ่อมานี่เด้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาได้ไหว้พระฟังธรรมกับตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ บ้านโฮ่งละปูนเด้อเจ้า ตุ๊ลุงเจ้า ชัดเจนดีเด้อเจ้าตุ๊ลุง โอ้ ฟังน้ำฟังธรรมเมื่อเจ๊าเมื่อแลง โอ้ เป๋นบุญเป๋นกุศลเด้อเจ้าตุ๊ลุงเจ้า ยินดีเน่อ เจ้า กราบไหว้สาเด้อตุ๊ลุงเจ้า สาธุ สาธุ เจ้า 089 955 6506 อ้าว โทรกั๋นเข้ามาเนาะ เจริญปอน สาเจ้าตุ๊ลุง อันนี้ตังใดนะฮะ ฮัลโหล แม่สมพันธ์ แม่ย้อยสันทรายเจ้า แม่ย้อยสันทรายปู้นเนาะ ฟัง เจ้า ฝายหินเนาะ ชัดเจนดีเน่อ เดี๋ยว เจ้า ยินดีเน่อ เจ้า แม่สมพันธ์ กำลังใจ๋นะเจ้า สาธุ 089 955 6506 เจริญปอน เจ้าตุ๊ลุง นี่ เจ้า ป่าแดดเนาะ เจ้า ชัดเจนดีเน่อ โอ้ เดี๋ยว สาธุ สาธุเนาะ เจ้า เจ้า สาธุ สายต่อไป เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดอะ ครับ โขงเป๊า โขงเป๊าหมู่ 4 ครับ เออ โขงเป๊าหมู่ ชัดเจนเลย ครับ โอ้ย ต้องสักไก่อันนี้เนาะ ครับผม ฝนตกบ่ครับ มันมีฝนหอม มันฟ้าฮ้องได้นะว่านะ เออ เมื่อเจ๊านี่ตกแป๊บๆ เออ แม่น แม่น อ่ำเจ้าได้ยินเสียงอยู่นะ ครับผม เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ ขอบคุณป้อถนัดหลายๆ เน่อ ครับผม ไหว้สาครับ สาธุ 089-955-6506 เจริญปอน เออ ครับ โอ้ หลวงพ่อกฤษเนาะ ไหว้สาครับ หลวงพ่อครับ เยี่ยมนะ ผลิตเนี่ยนะ เออ อากาศมันเย็นเนาะ อากาศเย็นๆ นิดหน่อยครับ ฝนตกไหมเนี่ย เออ เมื่อเช้านี่อ่อยมัน ตกมาหน่อยอะนะ นี่ก็มันนี่ก็ลงแล้ว ครับ ไม่เยอะ มันไม่เยอะ ตกน้อยเดียว ไม่เยอะ ไม่นัก ข้างบนเยอะนะ นะ มันตกไม่เป็นที่ มันตกเป็นหย่อมๆ อะ เชียงราย เชียงรายมากอะ เออ นะ มันตกตี้ไหนก็ท่วมหั้นน่ะ ครับ ครับ หลวงพ่อเนาะ หลวงพ่ออันกฤษนะ พุทธอุทยานปางโม่ เจียงดาวมาแล้วน่ะ เจริญปอน เอาชัดเจ้าตุ๊ลุง วันนี้เดินดินถิ่นล้านนาชัดเจนเจ้า เออ สะเมิงเนาะ เจ้า เอาชัดเจ้า เออ ชัดเจนดี สาธุเน่อ เจ้า อุ้ยอินสะเมิง 089-955-6506 เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ เออ อยู่ตางใดแม่ แม่สมฤทธิ์เจ้า เออ เมืองน่านนะ เจ้า เมืองน่านปู้นเนาะ เจ้า ฟังเจ้าแล้วเนาะ เจ้า มาแล้ว เออ เจ้า ไหว้สาเจ้า เออ ยินดีนะ ฟังสถานีตุ๊ปีลุงพ่องกะ สถานีวัดทุ่งผึ้งอะ อาจ๋ารย์ปรีชาเปิ้นควบคุมอยู่ แหมหน่อยจะเสริมมาตี้ทุ่งผึ้งนะ หื้อตางปี้น้องทุ่งผึ้ง ตางอันตุงจ้างได้ยินนะ เจริญปอน ไหว้สาครับตุ๊ลุง ติดต๋ามฟังเลยครับ แต่ 3 โมงแล้วเนาะ เออ ปอนนานประเสริฐเนาะ ครับ เออ ฟังตลอดครับ ได้ยินเสียงแจ๋วๆๆ อย่างชัดเจนนะตุ๊ลุงครับ เออ ฟังงาน อ่านเนาะ เออ ฝนตกก่อนลุง เออ อัน ตกดู ตกแถวอ่อยหน่อยเนี่ย เออ เขตจะหายไปแล้วลุง เนี่ย ใค่มันย่างให้พ่องกั๋นเนาะ เพราะว่า ครับ เนาะ อีดู ครับ น้ำมันนองอะ ครับ อีดูเขาน้ำท่วมมาทุกเจ้าครับ เออ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับเน่อ ขอบคุณปอนนานเน่อ ครับ ครับ เป๋นลูกคนลูกใต้กับลูกหลานของ ครับ สาธุ ตุ๊ลุงครับ อันจบจากตุ๊ลุงก็ฟังตุ๊ลุงแดงต่อเน่อ ครับผม โอ้ ครับ เจริญพร นะครับ เมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพสูงยิ่งครับ ยังฟังท่านเจ้าอยู่เน่อ ได้คติธรรมคำสอนดีมากๆ เลยท่านพระคุณเจ้า แม่เจ้าก็ได้อาหารใจ๋ ตี้ท่านเจ้าได้ความบากบั่นพยายามอุตสาหะ ได้กรไกรเอาสิ่งตี้ดีๆ มาฝากหื้อกับศรัทธาญาติโยมนะครับ เป๋นคติธรรมในก๋านนำมาประพฤติปฏิบัติ ได้ประโยชน์โสตถิผลมากๆ เลยท่านพระคุณเจ้า ถือว่าเป๋นของตี้ดีมากๆ ใจ๊ได้ทุกยุคทุกกาลนะครับ ได้ยามหื้อเฮาได้ระลึกถึงคุณงามความดีของป้อของแม่อยู่ตลอด ยังบ่สายเกินไปนะครับ ถึงแม้ว่าเปิ้นจะจากเฮาไปแล้ว เฮาก็ยังทำบุญอุทิศถึงหื้อเปิ้นโตย เพื่อเป๋นก๋านแสดงออกถึงความคุณงามความดีกตัญญูตี้เฮามีต่อเปิ้นนะครับ ก็ขอไหว้สาท่านเจ้าด้วยความเคารพสูงยิ่งนะครับ ท่านพระคุณเจ้าครับ โอ้ กราบไหว้สาครับ ขอบคุณวันนั้นนักๆ เน่อ นี่เปิ้นอยู่ปู้นเน่อ มันสำหรับปี๋อย่างนึ่งเนาะ ปอนนั้นสายัณ เจริญปอน ขอบคุณเนาะ เจริญปอน ไหว้สาเจ้า ห้วยปอจอม ทองคำทิพย์แก้ว เออ ฟังเจ้าเจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ เดี๋ยว สาธุ สาธุ วันนี้ฝนตกเนอะ วันนี้นะ ประเทศนะเจ้า รักษาสุขภาพนะเจ้า สาธุ สาธุ อ่ะ แถมสายสุดท้าย เจริญปอน เออ เจริญปอน เออ เอาสายใหม่มา เจริญปอน เจ้า นมัสการเจ้า อาจารย์เจ้า อยู่ตางใดนะ ลำปางเจ้า อ๋อ ลำปางเนาะ ชัดเจนดี เออ ชัดเจนดีเนาะ ยินดีเน่อ เอาแล้ว ศรัทธา เวลาตุ๊ลุงจบปอดีก็เดี๋ยวฟังตุ๊ลุงแดง ตุ๊ลุงแดง พระครูชลทานพิทักษ์วัดแม่ฮ่องไคร้ต่อจากตุ๊ลุงนี่เน่อ แต่ว่านี่ก็แนะนำลูกหลานก็เจริญปอนขอบคุณศรัทธาตี้มาร่วมงานเนาะ ส่งสการต้านขาบของลุงคำอ้าย ลุงคำอ้าย ปันดอนตอง อายุ 83 ก็ฌาปนกิจไปเป๋นตี้เรียบร้อย ในนามของลูกหลาน ก็ขอขอบคุณปี้น้องบ้านใก้บ้านไก๋ตี้มาร่วมก๋านร่วมงานกั๋นเน่อเนาะ วันพูกปะกั๋นใหม่เน่อ วันพูกก็วันเสาร์ ยกวัดมาบ้านกิจกรรม ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง